މި ބައްދަލުވުމަކީ އަޅުގަނޑުމެންގެ މިނިސްޓްރީން ކުރެވެމުންދާ މަސައްކަތްތައް ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދެވުމަށް ތިބޭފުޅުން މި މެދުވެރިވެވަޑައިގެން ރައްޔިތުންނަށް ސާފު ނުވާ ކަމެއް އެހެންނޫނިއްޔާމު އިތުރަށް އަޅުގަނޑުމެން ކުރާ މަސައްކަތްތައް ސާފުކޮށްދިނުމުގެ ގޮތުން ކުރެވޭ ބައްދަލުވުމެއް. އަޅުގަނޑު މި ފުރުސަތުގަ އެންމެ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އެއީ އަޅުގަނޑުމެން ފަދަ މިނިސްޓްރީއެއްގަ އެއީ ވަރަށް ފުޅާ ދާއިރާއެއްގެ އާބާދީގެ ގިނަ ބަޔަކަށް ޚިދްމަތްދޭ ފަރާތްތަކަށް ވާތީވެ، އެ ކުރެވޭ މަސައްކަތް ރައްޔިތުންނަށް ސާފުވުމަކީ ވަރަށް މުހިއްމު ކަމަކަށް ވާތީ. އެގޮތުން އަޅުގަނޑުމެންނަކީ މި ކުޑަކުދިންގެ ހައްގުތައް ރައްކާތެރިކުރުމާ އަދި އެއާއެކީގަ އާއިލާތައް ރައްކާތެރިކުރުމާ، އާއިލާތަކާ އެއްކޮށް މަސައްކަތްކުރާ ފަރާތެއް އަދި ހަމައެއާއެކީގަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކާ، އަނިޔާ ލިބޭ ފަރާތްތަކާ، އިސް ރަށްވެހިންނާ އެ ހުރިހާ ދާއިރާއެއްގަ މަސައްކަތް ކުރާ ބަޔަކަށް ވާތީ. އަޅުން ފުރަތަމަ ފައްޓަމުގެ ގޮތުން ހަމަ ދަންނަވާލާނީ، މި މިނިސްޓްރީގެ ޚިދްމަތްތައް ފަސޭހައިން ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ އަދި އެއާއެކީގަ މި އަނިޔާ ލިބިގެން އަންނަ ފަރާތަކަށް އިތުރު ދަތިކަމެއް ނެތި އަޅުގަނޑުމެން ޚިދްމަތްތައް މި ހޯދުން ފަސޭހަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ނިޒާމް ހަރުދަނާ ކުރުމުގެ ގޮތުން މިދިޔަ އަހަރު އަޅުގަނޑުމެންނަށް ކުރެވުންދިޔަ މަސައްކަތްތަކެއް. މި ވާހަކަތައް އަޅުގަނޑު ކުރީގެ ޕްރެސް ކޮންފަރެންސްގައި ދަންނަވާފަ އޮންނާނެ. މިހާރު އަޅުގަނޑު ދަންނަވާލުމުގެ ބޭނުމަކީ، އެ މަސައްކަތުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ތަފާތުތަކެއް ފާހަގަ ކުރެވިފަ ވާތީވެ، އެ ވާހަކަތައް ދަންނަވާލުމުގެ ނިޔަތުގަ. އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެންނަށް އެ އެންމެ ބޮޑަށް ރައްޔިތުންގެ ފަރާތުން އޮތް ކަންބޮޑުވުމެއް ގޮތަށް ފާހަގަވެފަ އޮތީ، މި އަޅުގަނޑުމެންނާ ނުގުޅޭ ވާހަކަ. އެ މި ފޯނުކޮށްގެން ވެސް އަޅުގަނޑުމެން މިނިސްޓްރީއަކީ އާންމު ގޮތެއްގަ ގުޅަން އެހާ ފަސޭހަ ބައެއް ނޫން ގޮތަށް ސިފަވެފަ އޮންނަ މި ވުޒާރާއެއްގެ ގޮތަށް. އެގޮތުން އަޅުގަނޑުމެން 2026 ވަނަ އަހަރު މި އިތުރު މި ފޯން ނަންބަރެއް، އެއީ 1430ގެ ނަމުގަ އަޅުގަނޑުމެން ފޯން ނަންބަރެއް ހުޅުވާލިން. އަދި ހުޅުވާލާފަ އޭގެން އަޅުގަނޑުމެންނަށް ވަރަށް މި ގަވާއިދުން ބެލިގެން ޖަވާބު ދެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރިން. ދެން އޭގެ އިތުރަށް ވެސް އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން މިނިސްޓްރީގަ 1412އާ އަދި 1421 ވެސް ހިމެނޭ. ދެން 1430އަށް މިދިޔަ އަހަރު ތެރޭގަ ގާތްގަނޑަކަށް 13 ހާހަށްވުރެ ގިނަ ފޯން ކޯލްތައް ލިބިފަވޭ. އަދި 1412އަށް 20 ހާހަށްވުރެ ގިނަ ފޯން ކޯލްތައް ލިބިފަވޭ. ދެން 1421އަށް 5 ހާހަށްވުރެ ގިނަ ފޯން ކޯލްތައް ވޭ. އަޅުގަނޑުމެން މި މަސައްކަތް ފެއްޓިއިރު، މިނިސްޓްރީއަށް މި ލިބޭ ފޯން ކޯލްތަކުގެ ތެރެއިން ގާތްގަނޑަކަށް ޖަވާބު ދެވިފަ މިވަނީ 40 އިންސައްތަ، އެހާ ހިސާބުގަ ޖަވާބު ދެވިފަ އޮތްކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވުނީ. އެކަމް އިރާދަކުރެއްވިޔާ މިހާރު އެ އަޅުގަނޑުމެންގެ މުވައްޒަފުންގެ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ތެރޭގަ އަޅުގަނޑުމެންނަށް މި 90 އިންސައްތައާ ކައިރި ކުރާ ވަރަށް އެބަ އެ މަސައްކަތް ކުރެވޭ. އަދި އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ އުއްމީދަކީ ކުރިއަށް އޮތްތާނގަ ހަމަ އެންމެ ފޯން ކޯލެއް ވެސް އެހެންނޫނީ އެންމެ އެ އަޅުގަނޑުމެންނަށް ގުޅާ ކަމަކަށް ގުޅާ މީހަކާ ގުޅުން މި ނުވެއްޓި، ކޯލް ނުވެއްޓި، ކޯލް ޑްރޮޕް ނުވެ އަޅުގަނޑުމެންނަށް 100 އިންސައްތަ މި އެ އަޅުގަނޑުމެންނަށް ޖަވާބުދާރީ ވެވޭނެ މި ކަމަށްވުން. ދެން މި އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ކުރެވުނު އަނެއް މަސައްކަތަކީ، އަޅުގަނޑުމެން ޚިދްމަތްތައް ހަރުދަނާ ކުރެވުން، ކުރެވުނު އަނެއް މަސައްކަތަކީ، މި ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑުމެންގެ ޚިދްމަތްތަކާ ބެހޭ ގޮތުން މައުލޫމާތު އޮޅުންފިލުވާ ފީޑްބެކް ހޯދުން. އޭގެ ތެރެއިން މިދިޔަ އަހަރަކު ގާތްގަނޑަކަށް އަޅުގަނޑުމެންނަށް މި ޖަވާބު ދިނުމުގަ ދަތިތަކެއް އައިސް ހުރި 1000 މި ފޯން ކޯލް އަޅުގަނޑުމެން ފާހަގަކޮށް، މި ޖަނުއަރީން ފަށައިގެން އަޅުގަނޑުމެން އެ ފަރާތްތަކާ ގުޅަމުން އެބަ ގެންދަން. އެ ގުޅުމުގެ ތެރޭގަ އަޅުގަނޑުމެން އޮޅުން ފިލުވާލަން އެ ފަރާތްތަކުން މި ބޭނުންވަނީ ނުވަތަ އެ މީހުންގެ އެހީތެރިކަމަށް އަޅުގަނޑުމެންނަށް މި އެދެވޭ ކަމަކީ، މި ލިބޭ ޚިދްމަތް ފުރަތަމަ ކިހިނެއްތޯ އަޅުގަނޑުމެން ޚިދްމަތުގެ ފެންވަރު އެމީހުން ވަޒަން ކުރަނީ. އަދި އެއާއެކީގަ އެ ގުޅުމުގެ ތެރޭގަ އެމީހުންނަށް އެ އަދި ހިތްހަމަ ނުޖެހޭ ކަމަކަށް ވަންޏާ، އެހެންނޫނީ ދަތިވި ކަމަކީ އަޅުގަނޑުމެންގެ ފަރާތުން ކޮން ކަމެއްތޯ އޮޅުން ފިލުވާފަ، އޭގެ ފަހުން ކުރިއަށް އޮތް ތާނގަ އަޅުގަނޑުމެންގެ ޚިދްމަތް ރަނގަޅު ކުރަން މި ބޭނުންވާ، އަޅުގަނޑުމެން ބޭނުންވާތީވެ، އެ މީހުންގެ ފަރާތުން ކޮންކަހަލަ މި ނަސީހަތެއްތޯ އަޅުގަނޑުމެންނަށް ދޭން އޮތީ. އެގޮތަށް މި ވާހަކަ ދެއްކުމުގަ އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވުނީ އެންމެ ބޮޑު ކަންބޮޑުވުން އޮތް އެއްކަމަކީ، މި ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް މައްސަލައެއް ހުށަހަޅާފަ އެ ހިސާބުން ހުށަހެޅި ކަން ވެސް އެމީހުންނަކަށް އެނގޭ ގޮތެއް ނޯންނަ ކަމާ އަދި އޭގެ އަޕްޑޭޓްސް ހޯދުމުގެ ދަތިކަމުގެ ވާހަކަ. ދެން މި ފީޑްބެކަށް ބަލާފަ މިހާރު އަޅުގަނޑުމެން ފައްޓާފަ ވާނެ ކޮންމެ މި މައްސަލައެއް ހުށަހެޅުމާ ގުޅިގެން އެ ހުށަހަޅާ ފަރާތަކަށް މި އެސްއެމްއެސްއެއް ދާގޮތަށް އަދި އެ އެސްއެމްއެސްގަ އަޅުގަނޑުމެން އެ މި ހުށަހެޅި އިޝޫއަށް ނަންބަރެއް ދެވިގެން ކުރިއަށް އޮތް ތާނގަ އަޅުގަނޑުމެން އަޕްޑޭޓްސްތައް އެ ނުވަތަ އެމީހުންނަށް އެ މައްސަލަޔާ ބެހޭގޮތުން އިތުރަށް އަޅުގަނޑުމެންނާ މަޝްވަރާ ކުރެވޭއިރު ނުވަތަ ގުޅޭއިރު އެ ބޭނުން ކުރެވޭ ގޮތަށް އެ މަސައްކަތް އެބަ ކުރިއަށްދޭ. އަދި އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް ތާނގަ އަޅުގަނޑުމެން އިތުރަށް ހަރުދަނާ ކުރުމަށް ރައްޔިތުންގެ މަޝްވަރާއާ އެކީގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ ވާހަކަ ދަންނަވަން. ދެން އަޅުގަނޑުމެންގެ ޚިދްމަތުގެ ފެންވަރު ރަނގަޅު ކުރުމަށް ނުވަތަ އިތުރަށް އެފިޝަންޓް ކުރުމަށް ދެން ފާހަގަ ކުރެވުނީ އަޅުގަނޑުމެންގެ މި މިނިސްޓްރީގަ ހުރި މި އިންފޮމޭޝަން މި ގެންގުޅޭ ގޮތް، އިންފޮމޭޝަން މެނޭޖް ކުރެވޭ ގޮތް ތަފާތު ކުރަން ޖެހޭކަން. އޭރުން ތަންކޮޅެއް އަވަހަށް ރައްޔިތުންނަށް ޚިދްމަތް ދިނުމުގަ ވެސް އަދި އޭގެ އިތުރަށް މި ތިން ހަތަރު ފަހަރަށް އެއް ވާހަކައެއް މީހުންނަށް ދައްކަން ނުޖެހޭ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ސިސްޓަމް ބަދަލު ކުރެވޭނެތީ. އެހެންވެ މިހާރު އަޅުގަނޑުމެންނަށް މި ތައްޔާރު ކުރެވޭ އިންފޮމޭޝަން މެނޭޖްމަންޓް ސިސްޓަމްއަކީ ހަމަ މި އެހީ ބޭނުންވާ ހުރިހާ ފަރާތްތަކެއްގެ މައުލޫމާތު އޭގެ ތެރެއަށް މި އަޅުގަނޑުމެންނަށް ބެހެއްޓި، އަދި އެއާ އެކީގަ އެ މީހަކާ އެއްކޮށް ނުވަތަ އެ އާއިލާއަކާ އެއްކޮށް އަޅުގަނޑުމެންނަށް މި ހެދޭ ތަފާތު މި އިންޓަވެންޝަން ޕްލޭންސް ނުވަތަ އެހީތެރިވުމުގެ ގޮތުން ތައްޔާރު ކުރެވޭ ޕްލޭންތަކާ އަދި ހަމަ އެއާ އެކީގަ އެކަން އަޅުގަނޑުމެން ބަލަމުން މިކޮޅުން ދާ ގޮތާ، އެމީހުންނާ ގަވާއިދުން ގުޅޭނެ ގޮތާ، މި ބައިތައް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މި އިންފޮމޭޝަން މެނޭޖްމަންޓް ސިސްޓަމްގެ ތެރެއިން ވަރަށް އަވަހަށް ހަމަޖެހިގެން ދާނެ. މިހާރުވެސް އަޅުގަނޑުމެން އެ މަސައްކަތް ހަމަ ކުރިއަށް ގެންދަން. މީގެ އެންމެ ބޮޑު އަޅުގަނޑުމެންނަށް ފައިދާއަކަށް ވާނީ، ރާއްޖޭގެ އެހީތެރިކަމަށް މި ބޭނުންވާ ހުރިހާ އާއިލާތަކާ އަދި ހުރިހާ ފަރާތްތަކުގެ އަދާހަމަ މައުލޫމާތު އަޅުގަނޑުމެން އަތުގަ އޭރުން ހުންނާނެ. އޭގެ ތެރޭގަ އަދި މި އިސްރަށްވެހިން ކަމަށް ވިޔަސް ވެސް ނުވަތަ އަނިޔާ ލިބޭ އާއިލާތަކަށް ކަމަށް ވިޔަސް ވެސް. އެހެންވީމަ މި އެ މަސައްކަތް މިހާރު ކުރިއަށް އެބަ ދޭ. އިރާދަކުރެއްވިޔާ ހަމަ އޭގެ ބޭނުންތައް ވެސް، އޭގެ ފައިދާތައް ވެސް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މިހާރު. ދެން މި އަޅުގަނޑުމެންގެ މި މިނިސްޓްރީން މި ދޭ އަނެއް ތަފާތު ފަރާތްތަކަށް ދޭ ޚިދްމަތްތަކުގެ ތެރޭގަ މި ކައުންސިލިންނާ މި މަސައްކަތުގަ ކުޑަކުދިންނާ އެއްކޮށް މަސައްކަތް ކުރުމާ، މި މަސައްކަތުގަ އަޅުގަނޑުމެންނަށް ބަދަލުކޮށްލަން ޖެހުނު ދެން ފާހަގަ ކުރެވޭ ކަމަކީ، މި އާއިލާ، އެއްވެސް އާއިލާއެއް އަޅުގަނޑުމެންނާ ހަމަޔަށް އައީމަ، އެ އާއިލާ އެއީ ޔުނިޓެއް ގޮތަށް ބަލައިގެން މަސައްކަތް ފެއްޓުން. އޭގެން އެކި މީހުންނަށް އެކި ކައުންސިލަރސް ނުވަތަ ސޯޝަލް ވަރކަރސް ވަކި ކުރުމުގެ ބަދަލުގަ، އާއިލާއަކީ މި އެއްކޮށް އެ ހުރިހާ އެންމެންގެ މި ވެލްފެއާ، ހުރިހާ އެންމެންގެ ރައްކާތެރިކަން މުހިއްމު ކަމަކަށްވެ، އެމީހުން ގުޅިގެން އިތުރަށް މި ރަނގަޅު ކުރަން ބޭނުންވާތީވެ، އެކަހަލަ މި އާއިލީ ނަޒަރަކުން ބަލައިގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ފެށުނު. އޭގެ ނަތީޖާއެއްގެ ގޮތުން މިހާރު އަޅުގަނޑުމެންގެ ސޯޝަލް ވަރކަރސްގެ ގެންގުޅޭ ނަމްބަރ އޮފް ކޭސަސް އިރާދަކުރެއްވިޔާމުން މި 200އެއްހާ ހިސާބުގަ ހުރެފަ މިހާރު އަޅުގަނޑުމެންނަށް އެ ނަމްބަރު ވަރަށް ދަށަށް ގޮއްސި، 60އާ ހަމަޔަށް ގޮސް އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑުމެންގެ އުއްމީދަކީ އެ ނަމްބަރު 30 ހިސާބަކަށް ބަދަލުކުރުން. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެންގެ އަތޮޅުތަކުގަ ހުރި ދައުލަތަށް މި ނެގޭ ކުދިން، ދައުލަތުގެ ބެލުމުގެ ދަށަށް މި ގެންނަން ޖެހޭ ކުދިންގެ ބަލަހައްޓާ ތަންތަން އިތުރަށް މިނިސްޓްރީއާ ގާތުން މަސައްކަތް ކުރުމަށް އަދި އިތުރަށް އެހީ ފޯރުކޮށްދިނުމުގެ ގޮތުން މިނިސްޓްރީގަ މި ސްޓޭޓް ކެއާ ސަރވިސަސް ކިޔާފަ ވަކި ޑިޕާޓްމަންޓެއް ހަދާފަ، އެމީހުން އެ އަތޮޅުތަކުގަ ހުރި ސެންޓަރސްއާ ވަރަށް ގާތުން މަސައްކަތް ކުރަމުން އެބަދޭ. އެއީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އެންމެ އެހީތެރިކަމަށް ބޭނުންވާ ކުދިން ކަމަށް ވާތީ، އެ ކުދިން ބެލެހެއްޓުމުގެ ކަންތައްތަކުގަ އަޅުގަނޑުމެންގެ އެންމެންގެ އެ އެހީ ބޭނުންވާތީވެ އެގޮތަށް ކުރެވޭ ކަމެއް. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން މިހާރު އަޅުގަނޑުމެންގެ ދައުލަތުގެ ބެލެހެއްޓުމުގެ ތަންތާނގަ ހުރި ސެންޓަރސްގަ އުމުރުފުރާޔަށް ކުދިން އެބަ ބެހޭ. ކުޑަކުދިން ބައިތިއްބާ ވަކި މަރުކަޒުތަކެއް އެބަހުރި، އަންހެން ކުދިން ބައިތިއްބާ ވަކި މަރުކަޒުތަކެއް އެބަހުރި، ފިރިހެން ކުދިން ބައިތިއްބާ ވަކި މަރުކަޒުތަކެއް އެބަހުރި. އަދި އެތަނުގަ މަސައްކަތް ކުރާ ހުރިހާ ފަރާތްތަކަށް އެކަށީގެންވާ ތަމްރީންތައް އަޅުގަނޑުމެން ވަރަށް ގަވާއިދުން ހަމަ އިރާދަކުރެއްވިޔާ ފޯރުކޮށްދެމުން އެބަ ގެންދަން. މި އެއާއެކީގަ އަޅުގަނޑުމެންނަށް މިހާރު އެތާ ތިބި ކުދިން އަނބުރާ އާއިލާތަކަށް ދިއުން އެހެން ނޫނީ ނުވަތަ އެތަނުން ނުކުމެ އަމިއްލަ ފައިމައްޗަށް ތެދުވާ ކުދިން ކަމަށް ހެދުމަށްޓަކާ މިހާރު އެތާ ތިބި ކުދިންނާއެކު ވަކިވަކިން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. އޭގެ ތެރޭގަ މި ކުދިން ސްކޫލް ނިމެންވާއިރަށް އެ ކުދިންނަށް ބޭނުންވާ ތަމްރީންތައް ދީ، އަދި އެ ވަޒީފާތަކާ އެ ކުދިން ގުޅުވާ އެ މަސައްކަތްތައް ކުރެވޭ. މިހާރު މިސާލަކަށް މިވަގުތު އަޅުގަނޑުމެންގެ ގާތްގަނޑަކަށް ރާއްޖޭގެ ހުރިހާ އަޅުގަނޑުމެންގެ މި ސެންޓަރސްތަކުގަ، ފެމިލީ ސެންޓަރސްތަކުގަ، ހިޔާތަކުގަ އެބަ 24އަކަށް ކުދިން އެބަ ތިބި. އެއީ ގްރޭޑް 10 ނިންމާފަ ނުވަތަ މިއަހަރު ތެރޭ ގްރޭޑް 10 ނިމޭނެ ކުދިން. މި 24 ކުދިންނާއެކު އަޅުގަނޑުމެންނަށް ކުރެވޭ މަސައްކަތަކީ އެކުދިން އެ ޝައުގުވެރިވާ ދާއިރާއެއް ހޯދާފަ އަދި ރާއްޖޭގަ އެއްވެސް ހިސާބެއްގަ އެއަށް ބޭނުންވާ ތަމްރީން ބޭނުން ހުރި ކަމަށް ވަންޏާ، އެ ތަމްރީންތަކަށް އެކުދިން ގެންގޮއްސަ، އަދި ހަމަ އެއާއެކު އެކުދިން ދެން ގޮސް މަސައްކަތް ކުރާނެ މި ތަންތަން، ވަޒީފާއަށް ލިބޭނެ ތަންތަން ކަނޑައެޅުން. މި މިސާލެއް ދަންނަވާލިއްޔާ ކަންނޭނގެ ފަސޭހަވާނެ. އަޅުގަނޑުމެންގެ އެއް ސެންޓަރގަ ހުރި އަހުމަދު ކިޔާ ކުއްޖެއް. އޭނަ މިއާ ވާހަކަ ދެއްކު، މިހާރު ގްރޭޑް 10 ނިންމާފަ ހުރި ކުއްޖެއް އެއީ މިދިޔަ އަހަރު. އޭނަ އެންމެ ކުރާ ހިތްވާ މަސައްކަތަކަށް މި ފާހަގަވީ މި ޑައިވިން މަސައްކަތް. އެއީ އޭނަގެ އާއިލާގެ މީހަކު ވެސް މި ޑައިވް ކޮށްފަ ކުރީގަ އޮތީމަ. ދެން އެހެންވީމަ އޭނަ މިހާރު އަޅުގަނޑުމެން ބަދަލުކޮށްފަ މި ޑައިވިން ޓްރެއިނިން ލިބޭ ތަނަކަށް އޭނަ ބަދަލުކޮށްފަ އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށުން މިހާރު އޯޕަން ވޯޓަރ ޑައިވިން މި ކޯސް ހަދަމުން އެބަ ގެންދޭ. އަދި އޭގެ ފަހުން އޭނަޔާ އަޅުގަނޑުމެންނާ އެއްބަސްވެވިގެން އެޑްވާންސްޑް ކޯސް ހަދާ ގޮތަށް ވެސް މިހާރު ހަމަޖެހިފަ އޮތީ. އެއާ އެކީގަ މިހާރު އަޅުގަނޑުމެންނަށް ދެ ތަނަކުން ދޭ މި ވަޒީފާ ދޭ ދެ ތަނަކުން އެއްބަސްވެއްޖެ އަޅުގަނޑުމެންނަށް މީނަ ގެންގޮސްގެން އިންޓާންޝިޕެއް ދީފަ އޭގެ ފަހުން ވަޒީފާއަކަށް ގެންދާނެ ކަމަށް. އެހެން އަޅުގަނޑުމެންގެ އުއްމީދަކީ މިގޮތަށް އަޅުގަނޑުމެންގެ މި ބެލުމުގެ ދަށުގަ ތިބޭ ކުދިން ހަމަ މި މައިންބަފައިން ފަދައިން ކުދިންނަށް އެ އެންމެ އެކަށީގެންވާ ވަޒީފާއަކާ އަމިއްލަ ފައިމައްޗަށް ތެދުވެވޭނެ ގޮތް ހޯދުން. އެއާ އެކީގަ މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އެކުދިން ދިރިއުޅުމަށް މި ބޭނުންވާ ހުނަރުތައް، ލައިފް ސްކިލްސްއާ ދެން ވެސް މީހުން ތެރޭގަ އުޅެން އެ ބޭނުންވާ ހުނަރުތައް ވެސް އެކުދިންނަށް ދަސްކޮށްދެވުން ދޭކަން. ދެން ދެވަނަ ކަމެއްގެ ގޮތަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ދައުލަތުގެ ނިޒާމުގަ މި ތިބޭ ކުދިން އަޅުގަނޑުމެން އަނބުރާ އާއިލާތަކަށް ހަވާލު ކުރުމަށް ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ މި ވައުދުފުޅެއް އެއީ ކޮންމެ ކުއްޖަކަށް އާއިލާއެއް. އޭގެ ދަށުން އަޅުގަނޑުމެންނަށް މި ކުރެވޭ މަސައްކަތްތެރޭގަ އިރާދަކުރެއްވިޔާ މި މިހާ ހިސާބަށް އަޅުގަނޑުމެންނަށް 67 ކުއްޖެއް މި އާއިލާތަކާ ހަވާލު ކުރެވިއްޖެ. އޭގެ ތެރޭގަ އަމިއްލަ އާއިލާ ކަމަށް ވިޔަސް ވެސް، ނުވަތަ ތިމާގެ ފަރާތްތަކެއް ކަމަށް ވިޔަސް، ނުވަތަ މި އަޅުގަނޑު މި ކިޔާ ފޮސްޓަ ކުރުމުގެ ތެރެއިން ވެސް. އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުން މި ފޮސްޓަރިން ކަންތައްތަކުގަ ރައްޔިތުން މި އާންމު ފަރާތްތަކުން އަޅުގަނޑުމެންނަށް ލިބުނު ތަރުހީބު. އޭގެ ތެރޭގަ ހަމަ އަޅުގަނޑުމެންނާ އެއްކޮށް މަސައްކަތްކޮށްގެން ކުދިން ގެންގޮސް ހަމަ ވަރަށް ހިތްހަމަޖެހޭ ގޮތަކަށް ވަރަށް އެކުދިންނަށް ފައިދާ ކުރާ ކަހަލަ ގޮތަކަށް ކުދިން އެބަ ބަލަހައްޓަމުން ގެންދޭ. ހަމަ އިރާދަކުރެއްވިޔާމުން އަޅުގަނޑުމެންނަށް އެ ކުއްޖަކަށް މި ޑޮކްޓަރ މުއިއްޒު ދެކިވަޑައިގެންނެވިހެން ކޮންމެ ކުއްޖަކަށް އާއިލާގެ ތެރޭގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ މި މަސައްކަތުން ބޮޑުވެގެން ދާނެ. މިއާ އެއްކޮށް އަޅުގަނޑުމެންނަށް ގަބޫލުކުރެވޭ އަނެއް ކަމަކީ މުޖުތަމަޢު ތެރޭގަ އެ މި އެހީތެރިކަމާ، އެ އަޅާލުމާ، އެ ބައިތައް ވެސް އެބަ އިތުރުވާކަން. އެއީ އަޅުގަނޑުމެންނަށް ކުރީގަ ދެންނެވިހެން މިހާރު 67 ކުދިން މި އާއިލާތަކާ ހަވާލު ކުރެވުނު އިރު، އަޅުގަނޑުމެންނަށް 35 އިތުރު ފަރާތަކުން ރިކުއެސްޓް ކުރެވިގެން އެ ޕްރޮސެސް އެބަ ހިނގާ. އެކި ހިސާބުގަ މިސާލަކަށް އަޅުގަނޑުމެންގެ އެ ފޮސްޓަރިން އެ އޮންނަ ކޮމިޓީ ތެރޭގަ މަޝްވަރާ ކުރުން ނުވަތަ އެ ވަކި އާއިލާއެއް ހޮވުނީމަ އަޅުގަނޑުމެން އެ އާއިލާތަކާ ބައްދަލުކޮށް މި ރާއްޖޭގެ އެކި ދިމަދިމާލަށް ދަތުރުކޮށްގެން މި ކުރެވޭ މަސައްކަތް ކަމަށް ވިޔަސް. އެހެންވީމަ މީ އަޅުގަނޑު ވަރަށް އުފަލާއެކު މި ފާހަގަ ކުރާ ކަމެއް، މި މަސައްކަތުގަ ވަރަށް ހިތްވަރު ލިބޭ ކަމެއް. އޭގެ އިތުރަށް ކުރިއަށް އޮތްތާގަސް އަޅުގަނޑުމެން އުއްމީދަކީ ހަމަ މި މަސައްކަތް ކުރެވިގެން އަޅުގަނޑުމެންގެ މިހާރު ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ތިބި 139 ކުދިން އިރާދަކުރެއްވިޔާމުން އާއިލާތަކާ މި އަޅުގަނޑުމެންނަށް ހަވާލު ކުރެވޭ ކަމަށް. މިއާއެކީގަ މި އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ދައުލަތަށް ނެގޭ ކުދިންގެ އަދަދުވެސް އެބަ މަދުވެގެން ދޭކަން. އެއީ އާއިލާތަކުގެ ތެރޭގަ ކުދިން ބެލެހެއްޓުމުގެ ކަންތައް ހުރި ގޮތުންނާ އަދި މި އަޅާލެވޭ މިންވަރު އިތުރު ވާތީ ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރެވެނީ. އެހެންވީމަ، 2022އާ އަޅާއިރު މިއަހަރު 2026ގަ އަޅުގަނޑުމެން ގާތްގަނޑަކަށް މި 19 އިންސައްތަ ދަށް އަޅުގަނޑުމެންގެ ސެންޓަރސްގަ ތިބި ކުދިން އަދި އާ ކުދިން ނެގުން ވެސް ގާތްގަނޑަކަށް 23 އިންސައްތަ ދަށްވެގެންދޭ. މިއާ އެއްކޮށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މި މިނިސްޓްރީގެ އަޅުގަނޑުމެންގެ ކުރެވޭ އެންމެ މުހިއްމު އެއް މަސައްކަތަކީ، މި ދުރާލާ ގެއްލުމެއް ލިބިދާނެ، އަނިޔާއެއް ލިބިދާނެ، ނުވަތަ ދަތިކަމަކާ ކުރިމަތިލާނެ ފަރާތްތައް ފާހަގަކުރުން އެއީ މިނިސްޓްރީގެ ވަރަށް ބޮޑު އަޅުގަނޑުމެންގެ މަސައްކަތަކަށް ވެފައޭ މިއޮތީ. އެއީ އަޅުގަނޑުމެންނަށް މި އެފަދަ އާއިލާއެއް ފާހަގަ ކުރެވިގެން ކުރީބައިގަ އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރެވިއްޖިއްޔާ، އިރާދަކުރެއްވިޔާ އެކުއްޖަކަށް އަނިޔާއެއް ލިބޭކަށްވެސް، ނުވަތަ އެ އަންހެނަކަށްވެސް، ފިރިހެނަކަށްވެސް، ޒުވާނަކަށްވެސް ގެއްލުމެއްވާން ރައްކާތެރި ކުރެވޭނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ. އެގޮތުން އަޅުގަނޑުމެން ހިންގާ ދެތިން ޕްރޮގްރާމެއްގެ ވާހަކަ ދަންނަވާލާނަން ތިބޭފުޅުންނަށް. އެއް ޕްރޮގްރާމަކީ މި ހާލު ކިހިނެއް؟ އިރާދަކުރެއްވިޔާ އެވެސް ހަމަ ރައްޔިތުންގެ ވަރަށް އެހީތެރިކަން އަޅުގަނޑުމެންނަށް މި ލޯތްބާ އޭގެން އަޅުގަނޑުމެންނަށް ވަރަށް މި ހެޔޮ ބަސްތައް އިރާދަކުރެއްވިޔާ ލިބިގެން ދާ ކަމެއް. އަޅުގަނޑުމެން މިދިޔަ އަހަރުގެ 2026 މޭގަ އަޅުގަނޑުމެން ފައްޓާއި މިއަދާ ހަމަޔަށް 12,000ށްވުރެ ގިނަ މި ގޭބީސީތަކަށް އަޅުގަނޑުމެންނަށް މުޅި ރާއްޖޭގެ އެކި ހިސާބުގަ ޒިޔާރަތް ކުރެވިއްޖެ. އޭގެ ތެރޭގަ މިހާރުވެސް މި އެބަ ހިނގަމުންދޭ އެ ޕްރޮގްރާމް. މި 40 ރަށެއް މިހާރު އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ އެއްކޮށް ހުރިހާ ގޭބީސީއަކަށް ޒިޔާރަތް ކުރެވިފަ، އަދި 30 ރަށެއްގަ މިހާރު ކުރިޔަށް އެބަ ދޭ. ދެން ކުރިޔަށް އޮތް ތާނގަ އަޅުގަނޑުމެން އިތުރު އަތޮޅުތައް ހަމަ މި ހިމަނާގެން މި މަސައްކަތް ކުރަމުންދާނަ. މީގަ އެންމެ މި އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ އެއްކަމަކީ، ދައުލަތުގެ އަޅާލުން ބޭނުންވާ ނުވަތަ މުޖްތަމަޢުގެ އަޅާލުން ބޭނުންވާ ފަރާތްތައް މީގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފާހަގަވާކަން. އަދި އެކަމުގެ ސަބަބުން އެ އާއިލާތަކަށް ލުޔެއް އަންނަކަން. އެއް އާއިލާ ދަންނަވަންޏާ އެއް ރަށެއްގަ އަޅުގަނޑުމެންނަށް ދިމާވި 10 އަހަރު ވަންދެން މި ފެނުމުގެ ދަތިކަން، އެ ދަތިކަމުގަ އުޅޭތާ 10 އަހަރު ވީ ފަހުން އަޅުގަނޑުމެންނަށް އެ ރަށަކުން ދިމާވި. ދިމާވެގެން އިރާދަކުރެއްވިޔާ މި ސަރުކާރުގެ ކަމާބެހޭ ދާއިރާތަކާ އެއްކޮށް މަސައްކަތްކޮށްގެން އޭނަޔަށް ލިބެންވާ އެ މާލީ އެހީތެރިކަމާ ދެން އިޖްތިމާޢީ އެހީތެރިކަން އޭނަޔަށް މިހާރު ލިބިގެން އެބަދޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ގަބޫލުކުރެވެނީ މި މުޖްތަމަޢުގަ ހުރި އަޅާލުންތެރިކަން ބޭނުންވާ އެކަން ފާހަގަ ނުކުރެވޭ މީހުން އިރާދަކުރެއްވިޔާ ހާލު ކިހިނެއް ތެރެއިން އެބަ ފާހަގަވޭ. ހަމަ އެއާއެކީގަ މުޖްތަމަޢަށް އަޅުގަނޑުމެންނަށް މި ލިބޭ މައުލޫމާތުގެ އަލީގަ މި ހިންގާނެ ތަފާތު ޕްރޮގްރާމްތައް ވެސް އެބަ ޔަގީންވެގެންދޭ. މިސާލަކަށް ބައެއް ހިސާބުގަ އެއް ރަށެއްގަ ވަރަށް ކަންބޮޑުވެގެން އުޅޭ ކަމެއް އެއާ ގުޅޭ ސަރުކާރުގެ ދާއިރާތަކުން ޕްރޮގްރާމްސްތައް އަޅުގަނޑުމެންނަށް ހިންގިދާނެ. ދެން އަޅުގަނޑުމެންނަށް މީގަ ހީނުކުރި ކަމެއް އެކަމު ވަރަށް ހިތްހަމަޖެހުމެއް ލިބުން ކަމަކީ، އަޅުގަނޑުމެންނާ ކައުންސިލްސާ އެއްކޮށް، ރަށްރަށުގެ ކައުންސިލްސް، އަތޮޅުތަކުގެ އަތޮޅު ކައުންސިލްސާ އެއްކޮށް މަސައްކަތް ކުރުމުގެ މި ގުޅިގެން މަސައްކަތް ކުރުމުގެ ފައިދާ އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. އެއީ ހަމަ ކައުންސިލްސްގަ ވެސް، ކައުންސިލްގެ ވެސް އެއް ޒިންމާއެއް ގޮތަށް މި އޮވޭ އިޖްތިމާޢީ ކަންތައްތައް އެމީހުން ބަލައިދިނުމަށް. އަޅުގަނޑުމެންނާއެކު ގުޅިގެން އެބޭފުޅުންނާއެކު މަސައްކަތް ކުރަން ފެށީމަ، ވަރަށް ބޮޑު ރޫހެއް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިއްޖެ. އިޖްތިމާޢީ ކަންތައްތަކުގަ އެބޭފުޅުން އެ ހުރި ޝައުގާ، އެބޭފުޅުން އެ ކުރައްވަން ބޭނުންފުޅުވާ ވަރާ، ރައްޔިތުންނާ ދޭތެރޭގަ ވިސްނަވާ ވަރު އަޅުގަނޑުމެންނަށް މި ފާހަގަ ކުރެވިގެން ދިޔަ. ހަމަ މިސާލެއް ދަންނަވަންޏާ، އެއްރަށެއްގަ އަޅުގަނޑުމެން މި އުމުރުން ދުވަސްވެފަ ހުރި މި އެ ގޮނޑިއެއްގަ، ވީލްޗެއާއެއްގަ އިންނަ ފަރާތެއްގެ ފާހަގަކުރެވެނީ އޭނަ ބޭރަށް ނުނުކުމެވެނީ އޭގެ ހުރި ދޮރު ތަންކޮޅެއް ކުޑަވެގެން ކަމަށް. ކައުންސިލްއާ އެއްކޮށް އަޅުގަނޑުމެންނަށް ކުރެވުނު މަސައްކަތް ތެރޭގަ ކައުންސިލް އޭގެ މި އެ ވަދެ ނުކުންނަ މި އަދި ދޮރު އަދި އޭގެ އިތުރަށް މި ބޮޑުކޮށްދީ އޭނަޔަށް ބޭރަށް ނުކުމެވޭނެ ގޮތް އަޅުގަނޑުމެންގެ ފަރާތަކުން ވީ ކަމެއް ނޫން. މިދެންނެވީ ހަމަ އެމީހުން އިސްނަގައިގެން އެމީހުން އެކަމާ ދޭތެރޭ ވިސްނާ، އެ އަޅުގަނޑުމެން މި އެދުނު ފަދައިން އަޅުގަނޑުމެން މި ބޭނުންވި ގޮތަށް އޭނަޔަށް ބޭރަށް ނުކުމެ، ބޭރު ފެނި އެކަހަލަ ފުރުސަތުތަކެއް ލިބުން. އެއާ އެކީގަ ހަމަ އެގޭގަ ރޭލިންގްސްތައް އޭނަ ހިނގާއިރު، ރޭލިންގްސްތައް ހަމަޖައްސާދީ، އެކަހަލަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރެވޭ. ކައުންސިލްސްގެ ފަރާތުން ކައުންސިލްސް އެބަ އެގޮތަށް މަސައްކަތް ކުރާކަން އެއީ ވަރަށް ހިތްހަމަޖެހުން އަޅުގަނޑުމެންނަށް ލިބޭ ކަމެއް. އެއީ މި ލާމަރުކަޒީ ނިޒާމް ތެރެއިން މި ރާއްޖޭގެ ކުރީގަ ވެސް ކަންތައް ހިނގާ ގޮތަކީ އެ ރަށެއްގެ ހަމަ ހުރިހާ އެންމެން އެކަކު އަނެކަކަށް އަޅާލާ އެހީތެރިވެ އުޅޭ ގޮތް. އިރާދަކުރެއްވިޔާ މި މަސައްކަތް ތެރެއިން އަޅުގަނޑުމެންނަށް މި ފާހަގަވަނީ ހަމަ އަދިވެސް އިރާދަކުރެއްވިޔާ ކޮންމެ ރަށެއްގެ ވެސް އެ ކޮމިއުނިޓީއެއްގަ އެ ރޫހު އޮތްކަން އަދި އެގޮތަށް މަސައްކަތް ކުރަމުން ގެންދާކަން. ދެން އެއާ އެކީގަ އަޅުގަނޑުމެން ދެން ގެންގުޅޭ އަނެއް ޕްރޮގްރާމަކީ އިބަމަ ޕްރޮގްރާމް. އިބަމަ ޕްރޮގްރާމަކީ 2017ގަ ކޮމިއުނިޓީ ސޯޝަލް ގްރޫޕްސްގެ ނަމުގަ ތައްޔާރުވެފަ އޮތް ޕްރޮގްރާމެއް. ދެން އެކި ނަންނަން ބަދަލުވަމުން ގޮސް މިހާރު މި އިބަމަގެ ނަމުގަ މި އޮތީ. މި އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ފަސް އަތޮޅަކަށް ގޮސް މި 43 ރަށަކަށް ގޮސް މި 200އަށްވުރެ ގިނަ އެ އިބަމަ މެމްބަރސް ތައްޔާރު ކުރެފަ. ދެން އިބަމަ ވެސް މެމްބަރސް ވެސް މި ކުރާ ކަމަކީ ހަމަ ރަށްރަށުގެ އެ ނިކަމެތި ގޭގެ ފާހަގަކޮށް މެޕިންއެއް އަޅުގަނޑުމެން މި ހަދާ، އެހީތެރިކަން ބޭނުންވާ ފަރާތްތަކުގެ މެޕިންއެއް ހަދާފަ، އަދި މިނިސްޓްރީއާ އެއްކޮށް މަސައްކަތްކޮށްގެން ގޮތްތަކެއް ހޯދައިދިނުން. ދެން އިބަމަ މިވަނީ ރަށެއްގަ މީހަކަށް އެކަނިވެރިވިޔަސް ދެރަކަމެއް ދިމާވިޔަސް، އެންމެ ފުރަތަމަ އެހީތެރިވާން އަންނާނެ ފަރާތެއްގެ ގޮތަށް އަޅުގަނޑުމެންނަށް އިބަމަ ފާހަގަވޭ. ދެން މި އެއާއެކީގަ މި އިސް ރަށްވެހިންނަށް ވެސް ހަމަ މިފަދަ ޕްރޮގްރާމެއް އަޅުގަނޑުމެން މިހާރު އެބަ ތައްޔާރު ކުރަމުން ދޭ. މިހާރު ބާ އަތޮޅުގަ އަޅުގަނޑުމެން އެ ޓެސްޓުކޮށް ޓްރަޔަލް ކޮށްފިން. އިރާދަކުރެއްވިޔާ މި އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ފަސް އަތޮޅަކަށް އެ ހަމަ މި އިބަމަ ގޮތަށް އިސް ރަށްވެހިންގެ މި ހާލު ބަލާ އެމީހުންނަށް ކުރިއަށް އޮތްތާނގަ ޝަރަފްވެރި ދިރިއުޅުމެއް އަދި އަބުރުވެރި ދިރިއުޅުމެއް އުޅެވޭނެ ގޮތްތަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންނަށް މަޝްވަރާ ކުރެވޭނެ. އެ ބާ އަތޮޅުގަސް އަޅުގަނޑުމެން އެގޮތަށް ހިންގިއިރު ހުރިހާ އިސް ރަށްވެހިން އެއްކޮށްލެވުނީމަ އެމީހުންނަށް އަޅުގަނޑުމެންނަށް ހައިރާންވާ ކަހަލަ ވާހަކައެއްވެސް އެއްފަރާތަކުން އަޑުއިވުނު. ތިމަންނަގެ ކުޑައިރުގެ ރައްޓެހިން ހާދަ ދުވަހެއް ވެއްޖެ ނުފެންނަތާ. ތިމަންނަ ދުނިޔޭގަ ހުރިކަމެއް ވެސް ނޭނގޭ އޭގެން ބައެއް މީހުން. މިފަދަ ވާހަކަތައް އަޅުގަނޑުމެންނަށް އަޑުއިވުނު. އިރާދަކުރެއްވިޔާ މި ކުރިއަށް އޮތްތާނގަސް މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ވެސް އަޅުގަނޑުމެންނަށް އެމީހުންނާ ބެހޭ މައުލޫމާތާ އެމީހުންނަށް އެކުވެރި މާހައުލެއްގަ އެއްކޮށް ވަގުތު ހޭދަކޮށްލެވޭނެ ކަހަލަ ގޮތްތަކެއް ކުރިމަތިލާނެ. ދެން އެއާއެކީގަ މި ޚާއްޞަ އެހީތެރިކަމަށް ބޭނުންވާ އަތޮޅުތަކުގެއާ މާލޭގެއާ ތިއްބެވި ފަރާތްތައް އަޅުގަނޑުމެންނަށް މި ކޮމިއުނިޓީ ބޭސްޑް ރީހެބިލިޓޭޝަން މި ކިޔާ ޕްރޮގްރާމް ހަމަ އަތޮޅުތަކަށް ތައާރަފް ކުރެވިގެން މިހާރު މި އޭޕްރީލް މަހު އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން އެ ޕްރޮގްރާމް ވެސް ޓްރަޔަލް ކުރާ ގޮތަށް ހަމަޖެހިފަ މިއޮތީ. އޭގެން ވެސް ކޮށްދޭނެ ކަމަކީ ހަމަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ފާހަގަ ކުރެވި އެ ރަށެއްގެ ކައުންސިލްއާ އަދި އެ ރަށެއްގަ މި އޮތް އަމިއްލަ ޖަމާއަތްތަކާ އެއްކޮށް މަސައްކަތްކޮށްގެން އެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ގެންގުޅޭ މީހުންނަށް އެ ބޭނުންވާ އެހީތެރިކަމާ އަދި މަސައްކަތްތެރިކަމާ ގުޅުވާ، ވަޒީފާޔާ ގުޅުވާ އެ މަސައްކަތްތައް ކުރިއަށް ގެންދާނެ. މީ އަޅުގަނޑުމެންނަށް ގަބޫލުކުރެވޭނީ މުޖްތަމައު، އަޅުގަނޑުމެން ބޭނުންވާ ކަހަލަ މުޖްތަމައެއް ތައްޔާރު ކުރަން، މުޖްތަމައު ތެރޭގަ އެންމެ އެހީތެރިކަމަށް ބޭނުންވާ މީހުން ފާހަގަވެފަ އަދި އެމީހުންނަށް އެހީތެރިވެދޭނެ ގޮތްތައް އަޅުގަނޑުމެންނަށް މި ޕްރޮގްރާމްސްތަކު ތެރޭގަ ފާހަގަކުރެވޭނެ ކަމަށް. ދެން މި އަޅުގަނޑުމެންނަށް މި އާބާދީގެ އެއް ގިންތިއަކީ އަޅުގަނޑުމެން ބަލަން އޮންނަ އިސްރަށްވެހިން. އެހެންވީމަ އިސްރަށްވެހިންނާގެ ކަންތަކުގަ މިހާރު މި އެނގިވަޑައިގަންނަވާނެ މި ގައުމީ އެ ނޭޝަނަލް ޕޮލިސީއެއް ވެސް އޮވެގެން އަދި އޭތި އެކްޝަން ޕްލޭނަކަށް ބަދަލުކުރުމުގެ މަސައްކަތްތައް ވެސް އެބަދޭ. ދެން މިދިޔަ އަހަރުގެ ކުރީކޮޅު ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވި، އިސްރަށްވެހިންނަށް ވެސް މި ބޯހިޔާވަހިކަމުގެ ތެރޭގަ އެމީހުންނަށް ކުރީގަ ޕޮއިންޓް ނުލިބޭ ކަންތައްތަކުގަ މިހާރު ޕޮއިންޓް ލިބޭ ގޮތަށް ހައްދަވާ ދެއްވާފަ އަދި އެއާއެކީގަ މި މައިންބަފައިންނާ އެއްކޮށް އުޅޭ އާއިލާތަކަށް އިތުރު ޕޮއިންޓްސް ލިބޭ ގޮތަށް ހަމަޖައްސާ ދެއްވާފަ މި ހައުސިން މިނިސްޓްރީން އެ މަސައްކަތްތައް ހަމަ ކުރިއަށް އެބަ ގެންދަވާ. ދެން މާލޭގަ އަޅުގަނޑުމެންނަށް މި ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ވައުދުފުޅެއް އެއީ ރާއްޖޭގެ ތިން ހިސާބެއްގަ އިސްރަށްވެހިންނާ ބައްދަލުކޮށްލާނެ ފަދަ ނާދީތަކެއް ތައްޔާރުކުރުން. މިހާރު އަޅުގަނޑުމެންގެ މާލޭގަ މިހިރަ އިސްރަށްވެހިންގެ ނާދީއަކީ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ އުއްމީދު ކުރި ވަރަށްވުރެ ވެސް މާ އުފާވެރި އަދި ގިނަ ބަޔަކު އޭގެ އެތަނުން ޒިޔާރަތްކޮށް މި އޭގެ ފައިދާ ލިބޭ ތަނެއް. ދެން އެތަނުގެ ތެރޭގަ މި މައުލޫމާތު ފޯރުކޮށްދިނުމާ ސިއްހީ ގޮތުން މި އެ ބޭނުންވާ މައުލޫމާތުތައް ކަމަށް ވިޔަސް ވެސް، މި ލުއި މި އެކްސަސައިޒް ކަމަށް ވިޔަސް ވެސް، މި ކެއުމާ ބެހޭ ގޮތުން ނުވަތަ މިހާރު އަޅުގަނޑުމެން މި ދުނިޔޭގަ މި ބޭނުންވާ ޑިޖިޓަލް ލިޓްރަސީއާ އެކަހަލަ ވަރަށް ގިނަ މައުލޫމާތުތަކެއް އެތަނުން އެބަ ފޯރުކޮށްދެވޭ. މިދިޔަ އަހަރު ތެރޭގަ ގާތްގަނޑަކަށް 300އެއްހާ ޕްރޮގްރާމް އަޅުގަނޑުމެން ހިންގިފަ އަދި ހަފްތާއަކު 130އަށް ވުރެ ގިނަ މީހުން އެތަނަށް ޒިޔާރަތްކޮށްފައި. މި ހުޅުމާލޭގެ އިރާދަކުރެއްވިޔާމުން އެޗްޑީސީގެ އެބޭފުޅުންގެ އެ އިޖްތިމާޢީ ހަރަކާތްތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މިހާރު ފެބްރުއަރީ 5ގަ އޮބެ މިކަހަލަ ނާދީއެއްގެ ހައްދުވާފަ ހަވާލު ކުރައްވާފަ އިރާދަކުރެއްވިޔާ މި 17 ވަނަ ދުވަހު އަޅުގަނޑުމެން އެތަނުން ޚިދްމަތް ދޭން ފަށާ މި ހުޅުމާލޭގެ ފޭސް 2ގެ މި މީހުންނަށް އޭގެ ފަސޭހަތަކެއް ލިބިގެންދާނެ. މިނިސްޓްރީން އަދި އަޅުގަނޑުމެން ކުރާ އެއް ކަމަކީ މިނިސްޓްރީ އޮފް ހެލްތާ ގުޅިގެން އެނދުމަތިވެފަ، މި އެނދުން ނުތެދުވެވޭ، އަބަދު އެނދުގަ ތިބެން ޖެހޭ މީހުންނާ މި ގެ ހާލު ބަލާ ޒިޔާރަތްކޮށް، މި އެކަން ކުރުން. އޭގެ ތެރޭގަ މިހާރު އަޅުގަނޑުމެން ރެޖިސްޓަރ ވެގެން އުޅޭ 68 ފަރާތަކަށް އަޅުގަނޑުމެން ޒިޔާރަތްކޮށް، މި އެކަން ބަލަމުން އެބަ ގެންދަން. އޭގެ އިތުރަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވުނީ މިހާރު އެމީހުންނަށް މި ޒިޔާރަތް ކުރާނެ ފަރާތްތަކެއް، އެމީހުންނާ ހަމަ ވާހަކަ ދައްކާލާނެ ފަރާތެއް ލިބޭ ކަމަށް ވަންޏާ، އެއީ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ކަމަށް ވާނެ ކަމަށް. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ނާދީގަ މި އުޅޭ އަޅުގަނޑުމެންގެ ވޮލަންޓިއާސްގެ ބަޔަކު މިހާރު ތަމްރީން އިރާދަކުރެއްވިޔާ ކުރެވިއްޖެ. އަދި ރޯދަމަސް ނިމޭ ފަހުން އަޅުގަނޑުމެންނަށް އެމީހުން މި ގޭގެއަށް ޒިޔާރަތްކުރުމުގެ ޕްރޮގްރާމްތަކެއް ފެއްޓޭނެ. ދެން އަޅުގަނޑުމެންނަށް މި އައްޑޫ ސިޓީ ފޭދޫގަ މި އިސްރަށްވެހިން ބައިތިއްބާނެ ތަނެއް މިހާރު ހެދުމަށްޓަކާ ޕަބްލިކް ޕްރައިވެޓް ޕާޓްނަރޝިޕެއްގެ ތެރެއިން މިހާރު އިއުލާން ކުރެވި، އިރާދަކުރެއްވިޔާމުން ލަހެއްނުވެ އަޅުގަނޑުމެންނަށް އެ ވަކި ފަރާތްތަކާ އެ ކުރިމަތިލާގެން ހޮވޭ ފަރާތަކާ ހަވާލު ކުރެވޭނެ. އަޅުގަނޑުމެން ބޭނުންވަނީ ހަމަ އަނެއް ވަކި އުމުރަކަށް ގޮސް ރިޓަޔަރ ކުރާ ހިސާބުން ވެސް މި މިނިވަންކަމާއެކު މި ހަމަ އަޅުގަނޑު ކުރިން ދެންނެވިހެން ޝަރަފްވެރިކަމާއެކު އެހީތެރިކަން ލިބިގެން މީހުންގެ ދިރިއުޅުން ހޭދަކުރުން. އެގޮތުން އެ މި ނަރސިން ކެއާއާ އަދި މި ހިތްހަމަޖެހޭ މި އެކި ކަހަލަ ޕްރޮގްރާމްސް ތެރޭގަ އައްޑޫ ސިޓީގަ އެތާނގަ މީހުންނަށް އުޅެވޭ ގޮތަށް ހަމަޖެހި ޚިދްމަތްތައް އިރާދަކުރެއްވިޔާ ފެއްޓިގެންދާނެ. ދެން އެއާއެކީގަ އަޅުގަނޑުމެން އެހެން އަތޮޅު ކައުންސިލްސްތަކާ ވެސް މަޝްވަރާ ކުރަމުން މިދަނީ އެތަން ތަނުގަ ކޮންމެހެން ނާދީއެއް ނޫން، އެކަމު އިސްރަށްވެހިން އެއްވާނެ ތަނެއް އެކުވެލާފަ މި ކަންތައްތަކެއް ކުރެވިދާނެ ތަންތަން ފާހަގަކޮށްގެން އެ މަސައްކަތް އަޅުގަނޑުމެންނާ ދެބައި މީހުން ގުޅިގެން ކުރުން. މިހާރު އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް 66 ކައުންސިލަކުން އެއަށް ޝައުގުވެރިކަން ވިދާޅުވެއްޖެ. އަދި އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް ތާނގަ ގުޅިގެން އެ މަސައްކަތްތައް ކުރިއަށް ގެންދާނެ ވާހަކަ ދަންނަވަން. މި މިނިސްޓްރީގެ އަނެއް މި ގިންތިއަކަށް މި އޮންނަނީ ޚާއްޞަ އެހީތެރިކަމަށް ބޭނުންވާ ފަރާތްތައް ނުވަތަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް. އަޅުގަނޑުމެންގެ މި މަސައްކަތް ފެށުނު ހިސާބުން އެންމެ މުހިއްމު އެއްކަމަކަށް މި ވަނީ އެ ފަރާތްތަކާ މަޝްވަރާ ކުރަން. އެ ފަރާތްތަކާ އެހެން އިރާދަކުރެއްވިޔާމު މިހާރު މި ކުރެވޭ މަޝްވަރާތަކު ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ޕޮލިސީތަކާ މި އަޅުގަނޑުމެން ގެންގުޅޭ ޕްރޮގްރާމްސްތައް ބައްޓަން ކުރާނެ ގޮތުގެ މަޝްވަރާތައް ލިބިގެން އިރާދަކުރެއްވިޔާމު އެ މަސައްކަތްތައް އަޅުގަނޑުމެން އެބަ ކުރިއަށް ގެންދަން. ދެން މި އެންމެ ބޮޑަށް ފާހަގަ ކުރެވުނީ އަޅުގަނޑުމެންނަށް ކުރެވުނު މަޝްވަރާތަކުގަ ވެސް އެންމެ ބޮޑަށް ފާހަގަ ކުރެވުނު އެއްޗަކީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ވަޒީފާ ހޯދުމުގެ ދަތިކަން. އެއީ އަޅުގަނޑުމެންނަށް ގަބޫލުކުރެވެނީ މި އަޅުގަނޑުމެން ނިޒާމްގެ ތެރެއިން ސްކޫލް ނިންމާފަ ދެން ވަޒީފާޔަކާ ހަމަޔަށް ދިއުމަށް މި ބޭނުންވާ އެހީތެރިކަމާ މި އަދި ތަމްރީންތަކާ ލިބޭނެ ގޮތްތައް އަޅުގަނޑުމެންގެ ސިސްޓަމްގަ އެ ހަމަޖެހިފަ ނެތީމަ އަޅުގަނޑުމެންނަށް ގަބޫލުކުރެވެނީ އެ ހުސްކަމުގެ ތެރެއިން ވަރަށް ގިނަ ފަރާތްތަކަށް ދަތިވާކަން. އެހެންވީމަ މިނިސްޓްރީ ތެރޭގަ މިހާރު އަޅުގަނޑުމެން މީހުންނަށް އެ ވަޒީފާގެ ހަދަންޖެހޭ ޕްރޮފައިލްސްއާ، ސީވީސްއާ އަދި އެއާ އެކީގަ މި ފަންކްޝަނަލް އެސެސްމަންޓްސް ހަދާ އެ މަސައްކަތްތައް އެބަ ހަމަ ވަކި ޑިޕާޓްމަންޓެއް ހެދިގެން ކުރިއަށްދޭ. އޭގެ ތެރޭގަ އިރާދަކުރެއްވިޔާމުން މި އަހަރު ތެރޭގަ ގާތްގަނޑަކަށް 27 ފަރާތަކަށް އަޅުގަނޑުމެންނަށް އިންޓާންޝިޕް އެހެން ނޫނިޔާމު ވާކް އެކްސްޕީރިއަންސް ނުވަތަ ވަޒީފާ އަޅުގަނޑުމެންނަށް އެބަ މި ގެންދެވޭ. އެއާ އެކީގަ އެމީހުން ގޮސް ވަޒީފާ އަދާކުރާ ތަންތަނުގެ ދެން ތިބި މީހުންނަށް ވެސް އެ ބޭނުންވާ ތަމްރީންތައް އިރާދަކުރެއްވިޔާ ހަތްތަނަކަށް މި އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ގެންދެވިފަ މިއޮތީ. މި އަދި ޕޮލިޓެކްނިކާ މި މަތީ ތައުލީމް ދޭ ފަރާތްތަކާ ކުރެވޭ މަޝްވަރާތަކެއް ކުރެވެމުން އެބަދޭ. އެ ބޭނުންވާ ތަމްރީނާ މިހާރު މި އެމްއެންޔޫގަ ނަމަވެސް ކިޔަވައިދޭ އިރު ކޮންކަހަލަ ކަމެއް އިތުރަށް ބަދަލުކޮށްގެންތޯ މި ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް އޭގެ ތެރޭގަ އިންކްލޫޑް ވެވޭނީ ނުވަތަ އިންކްލޫސިވް ޝާމިލް ވެވޭ ގޮތަކަށް. އެހެންވީމަ މި ޕޮލިޓެކްނިކްގަ މިހާރު އެ ނިމެނީ މި އިލެކްޓްރިކަލް ކޯހެއް އަދި މި ކޭކް ޑެކަރޭޝަން ކޯހެއް އެ ސެޓްފިކެޓް 3 ލެވެލްގަ މި 38 ފަރާތަކަށް އަޅުގަނޑުމެންނަށް އެބަ ތަމްރީން ވެގެން ދޭ. އަދި ހަމަ އެ ތަމްރީން ވެގެން ނިމޭ އިރު އަޅުގަނޑުމެން އެސްޑީއެފްސީ މެދުވެރިކޮށް އެ މަސައްކަތުގަ ކުރިއަށް ދާނެ ގޮތަށް މި ފައިސާގެ އެ ލޯންތަކާ އެ މަޝްވަރާތައް ވެސް އެބަ، މައުލޫމާތުތައް ވެސް އެބަ ކުރިއަށް ގެންދޭ. ދެން އަޅުގަނޑުމެންނަށް މި އެކުދިން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ވަޒީފާއަށް ތައްޔާރު ކުރުމަށް މި ބޭނުންވާ އިތުރު ހުނަރުތަކަށް އަޅުގަނޑުމެން ކެއާ ސޮސައިޓީއާ ގުޅިގެން މިހާރު އެއް ތަމްރީން ބުރު ނިމިއްޖެ. އަދި އޭގެ ތަޖުރިބާގަ އަޅުގަނޑުމެން އިތުރު މައުލޫމާތު ހޯދައިގެން ތަންކޮޅެއް ދިގު މުއްދަތަކަށް 6 މަސްދުވަހުގެ އިތުރު ތަމްރީނެއް އިރާދަކުރެއްވިޔާ މި ރޯދަ ނިމޭ ހިސާބުގަ އަޅުގަނޑުމެންނަށް ފައްޓާލެވޭނެ. މި އެއާ އެކީގަ ދާދިފަހުން އަޅުގަނޑުމެން ލޯންޗްކޮށްފަ އޮންނާނެ މި އެމްޕަވަރމަންޓް ހަބް ކިޔާ ތަނެއް ހުޅުމާލޭގަ އަޅުގަނޑުމެންނަށް މި ލިބުނު ޖާގައެއްގަ މިއަހަރު ތެރޭގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް މި ލޯންޗް ކުރެވޭ ތަނަކީ، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް އެކި އެކި ބޭނުންތަކުގަ އެމީހުންނަށް ވަޒީފާޔަކާ ދިމާލަށް ދިއުމަށް ބޭނުންވާ ފުރުސަތުތައް ހުރި ތަނަކަށް. މިސާލަކަށް ތަމްރީނުވުމުގެ ފުރުސަތުތައް އެތާ ހުންނާނެ. އަދި މި އާއިލާއާ އެކީގަ އައިސް ވަގުތު ހޭދަކޮށްލާނެ ފުރުސަތު ހުންނާނެ. ދެން އުޅޭ އެހެން މި ދާއިރާގެ އެކި ތަފާތު އެންޖީއޯސް އަދި މި އެސޯސިއޭޝަންސްތައް ބޭނުން މި އެކި ކަހަލަ މި ޓްރެއިނިންގްސް ހިންގަން އެތަނުގަ ފުރުސަތު އޮންނާނެ. މި އެއާ އެކީގަ މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް މި ކުރެވޭ މަސައްކަތުން އެ ތައްޔާރުކުރާ އެކި އެކި ތަފާތު ޕްރޮޑަކްޓްސް ވިއްކޭނެ ކަހަލަ ފެސިލިޓީއެއް ވެސް އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ އެތާނގަ ހުންނާނެ ކަމަށް. އަންހެނުންގެ އެ ދާއިރާއެއް ކަމަށް ބަލާލާއިރު އަޅުގަނޑުމެންނަށް މި އަންހެނުންގެ ހައްގުތަކާ، އަންހެނުންގެ ދާއިރާގަ މަސައްކަތް ކުރުމާ ކޮންމެ އޮފީހެއްގަ މި ތައްޔާރު މި އެކަށައެޅިފަ ހުރި މި އެ ދާއިރާގަ މަސައްކަތް ކުރާނެ މި އެޑްވޮކޭޓްސް މިހާރު ތައްޔާރު ކުރެވިފަ އޮތީ. ދެން އެ މަސައްކަތުގަ އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރިއަށް އޮތްތާނގަ އިތުރު މަސައްކަތްތަކެއް ކުރެވެމުންދާނެ. އަންހެނުންގެ މި އިގްތިސޯދީ ތަރައްގީ ނުވަތަ އަންހެނުން ބާރުވެރި ކުރުމަށްޓަކާ ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ވައުދުފުޅާ އެއްގޮތަށް 100 މިލިއަން ރުފިޔާގެ ލޯނެއް މިދިޔަ އަހަރު އެ ލޯންޗް ކުރެވި، އޭގެ ތެރެއިން މި އަދި އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުން، އޭގެ ތެރެއިން 25 އިންސައްތައެއް ޚާއްޞަ ކުރެވިފަވަނީ މި ނުކުޅެދުންތެރިކަން ހުންނަ އަންހެނުންނަށް ކަމަށް. އެހެންވީމަ، މި އަޅުގަނޑުމެންނަށް މިދިޔަ އަހަރު އޭގެ 60 ފަރާތަކަށް އެ ލޯން ދެވުނު. ދެން އަނެއްކާ މި އަހަރު ވެސް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މި ލޯންތައް ހުޅުވާލާގެން، އެސްޑީއެފްސީން އެ ލޯންތައް ހުޅުވާލާގެން އެ މަސައްކަތް ކުރިއަށް ގެންދެވޭނެ. އޭގެ އިތުރަށް މި ދާއިރާއިން އަންހެނުން ތަރައްގީ ކުރުމަށް މި ޔުނެސްކެޕާ އަޅުގަނޑުމެންނާ ބީސީސީއާ ގުޅިގެން މިދިޔަ އަހަރު ގާތްގަނޑަކަށް 77 ފަރާތެއް ޑިޖިޓަލައިޒޭޝަންއާ މި ވިޔަފާރިއާ ޑިޖިޓަލައިޒޭޝަންއާ ގުޅުވައިގެން ތަމްރީންތަކެއް ހިންގިފަވޭ. ދެން މި ކުރިއަށް އޮތް ތާނގަސް މި އަހަރުވެސް ހަމަ މި ކުރިއަށް އޮތް އަހަރުތަކުގަ ކުރިއަށް ގެންދާނެ މި ތަމްރީންތަކަކަށް ވާނެ. ދެން މި ވަކި ޖިންސަކަށް ވީތީ ކުރާ އަނިޔާގެ މިދިޔަ އަހަރު ތެރޭގަ ގާތްގަނޑަކަށް 511 މައްސަލަ މިނިސްޓްރީއަށް ހުށަހެޅިފަ އޮތްއިރު، އޭގެ ތެރެއިން އަނިޔާ ލިބޭ އަންހެނުންގެ ގޮތަށް މި ފާހަގަކުރެވެނީ 436 ފަރާތެއް. މީގެން އަޅުގަނޑުމެންނަށް މި އަނިޔާ ލިބޭ އަންހެނުންނަށް ގޮތްތައް ހޯދުމުގެ މުހިއްމުކަން މި ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި އޭޑީބީގެ އެހީގަ މި ރާއްޖޭގެ ތިން ސަރަހައްދެއްގަ އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް ތިން އަހަރު ތެރޭގަ، މި ކުރިއަށް އޮތް ހަތަރު އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް ތިން ސަރަހައްދެއްގަ މި ޑީވީ ޝެލްޓަރސް އެހެން ނޫނީ ޑޮމެސްޓިކް ވަޔަލެންސް އެ ތަހައްމަލް ކުރާ ފަރާތްތަކަށް ޝެލްޓަރސްތަކެއް އެބަ ހެދިގެންދޭ. އެ މި އައްޑޫ ސިޓީގަ އެ ފުރަތަމަ ޝެލްޓަރ، ދެން އޭގެ ފަހުން ހުޅުމާލޭގަ، އަދި އޭގެ ފަހުން ރ. އަތޮޅު އުނގޫފާރުގަ ރާއްޖޭގެ ތިން ހިސާބެއްގަ މި ފެށިގެން ދަނީ. މިހާރު އެ އިއުލާން ކުރެވި އިރާދަކުރެއްވިޔާމު އެވެސް އަޅުގަނޑުމެންނަށް ހަވާލު ކުރެވިގެން ދާނެ. އޭގެން މި ޖާގަތަކަކީ އެ އަނިޔާ ލިބޭ ފަރާތެއް މި ދާނެ ތަނެއް ނެތިގެން މިހާރު އެ މަޑުކުރަން ޖެހޭ މަޑުކުރުން އިރާދަކުރެއްވިޔާ އޭރުން ހުއްޓުމަކަށް އަންނާނެ. އޭނަޔަކާ އެ އަނިޔާ ލިބޭ ފަރާތާ އާއިލާޔާ އެކީގަ ކުދިންނާ އެކީގަ ގޮސް ވަކި ތަނެއްގަ ތިބެގެން އެ ބޭނުންވާ ނަފްސާނީ އެހީތެރިކަމާ ނުވަތަ މަސައްކަތްތެރިކަމަށް ނުކުންނާނެ ގޮތާ ދެން ނުވަތަ މި ގާނޫނީ އެ ގައިޑެންސާ އެ ބައިތައް އެތަނުން ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ. އެއާ އެކީގަ މި އަޅުގަނޑުމެންނާ އީޔޫއާ ޔޫއެންޑީޕީއާ ގުޅިގެން އަނެއް އޮތް ޕްރޮޖެކްޓެއްގެ ތެރޭގަ އެވެސް މިއަހަރު އަޅުގަނޑުމެން ހިންގާ ޕްރޮޖެކްޓެއް. އޭގަ މި ތައްޔާރު ކުރަނީ މުޖްތަމައު ތެރޭގަ މި ވަކި ޖިންސަކަށް ވީތީ މި ލިބޭ އަނިޔާ ހުއްޓުވުމަށް ޒުވާނުން މި މަސައްކަތްކޮށް، ޒުވާނުން ތަމްރީން ކޮށްގެން އެމީހުން އެމްބެސެޑަރސް ގޮތަށް އެ ކަންތައްތައް ފާހަގަވީމަ، އެ ކަންތައްތައް ހުއްޓުވަން މަސައްކަތް ކުރުން. އިރާދަކުރެއްވިޔާ މިއަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް މި 500 ޒުވާނުން މިކަމަށް ތަމްރީން ކުރެވޭނެ. އަދި އަޅުގަނޑުމެން އެމީހުންނާއެކު މަސައްކަތްކޮށްގެން މުޖްތަމަޢަކީ ރައްކާތެރި އަމާން ތަނަކަށް، ހުރިހާ ރައްޔިތުންނަށް ވެސް މުޖްތަމަޢަކީ އަމާން ރައްކާތެރި ތަނަކަށް ބަދަލު ކުރުމަށް މަސައްކަތްތަކެއް ކުރެވޭނެ. މި ޕްރޮޖެކްޓްގަ ވެސް ރާއްޖޭގެ ހަމަ އަޅުގަނޑު ކުރިން ދެންނެވިހެން މި އޭޑީބީ ޕްރޮޖެކްޓް ގޮތަށް ރާއްޖޭގެ ތިން ދާއިރާއެއްގަ މީހުން ތަމްރީން ކުރެވިގެން މަސައްކަތްތަކެއް ކުރެވިގެން ދާނެ. އަޅުން ހަމަ ފައްޓާލަން ދަންނަވަން އޮތް ވާހަކަތައް އެއީ. އެހެންވީމަ ތިބޭފުޅުންގެ އިތުރަށް އޮޅުން ފިލުވާލަން ބޭނުންފުޅުވާ އެއްޗެއް އޮތިއްޔާ ހަމަ އައްސަވާލައްވަން. އަޅުން ފާތިމަތު މަދަދާ މި ސަންގު ޓީވީން. މި ސަރުކާރުން އޭރު ވެރިކަމަށް އައުމަށް ކުރި މަސައްކަތުގެ ތެރެއިން ވެސް އަދި ތަފާތު އެކި ފުރުސަތުތަކެއް އެބަހުރި ފާހަގަކުރައްވާފަ. މި ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކަށް ދޭ އެލަވަންސް މުރާޖާ ކުރައްވާނެ ކަމަށް. މިކަމުގެ އަޕްޑޭޓަކީ ކޮބައިތޯ، ކިހިނެއްތޯ މި މަސައްކަތް ކުރިއަށްދާނީ؟ ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ. ތި ފާހަގަކުރެއްވިހެން ޑޮކްޓަރ މުއިއްޒުގެ ވައުދުފުޅެއް އެއީ އަޅުގަނޑުމެން މިހާރު ޚާއްޞަ އެހީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް މި ދެވޭ ތަފާތު އެލަވަންސަސްތައް މުރާޖާ ކުރުން. އެކަން ހަމަ ކުރިއަށް އެބަ ދޭ އަޅުގަނޑުމެން އެ ބަލައިގެން. މިހާރު މީގަސް އެންމެ ދިމާވާ މިހާރު މި މަސައްކަތް ފައްޓާއިރު ވިސްނަން ޖެހޭ ކަމަކީ މިހާރު އޭގެ މައުލޫމާތު ހުރި ގޮތުންނާ އެކަލަ ކުއްލިއަކަށް ވަކިން ދެވިފަ ހުރި އެއްޗިތަކެއް ހުރީމަޔާ، ފުރަތަމަ އަޅުގަނޑުމެން އޭތި ކުޑަކޮށް ހާމަނައިޒް ކުރެވި، އެ މައުލޫމާތުގެ އަލީގަ އަޅުގަނޑުމެން ގޮތްތަކެއް މި ނިންމަން ޖެހެނީ. އެކަމް ހަމަ މި ތި ކަމަކީ ޑޮކްޓަރ މުއިއްޒު ހަމަ ރައީސް ވަރަށް ގާތުން ބައްލަވާފަ އަދި ވަރަށް އަވަހަށް ހަމަ ކުރައްވަން ބޭނުންފުޅުވާ ކަމެއް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހަމަ އެ މަސައްކަތްތައް ކުރިއަށް ގެންދާނަން. ތެންކް ޔޫ. އަޅުން ޒީދާން އިނގޭތޯ އަސްލު ޓީވީ. މީގެ ކުރިން ވެސް ހަމަ މިނިސްޓަރ ދެންނެވި ވާހަކައެއް މި ޑިސެބިލިޓީ އައިޑެންޓިފިކޭޝަން ކާޑުގެ ވާހަކަ. ދެން މިނިސްޓަރ އޭރުވެސް ވިދާޅުވި މި މަސައްކަތްތަކެއް އެބަ ކުރެވޭ، މި ކާޑުގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ކުރެވޭނެ ގޮތްތަކެއް ހަމަޖައްސަން. ކޮބާތޯ މިހާތަނަށް ކުރެވުނު މަސައްކަތްތަކަކީ؟ އާދެ، ޒީދާން ވަރަށް ހަމަ ހުސް ތެދު. ހަމަ އެ ކުރީގަ އެ ކާޑުގެ ކަންތައް. ދެން އަޅުގަނޑުމެންނަށް މި ކުރެވޭ މަޝްވަރާތަކުން ނުކުޅެދުންތެރިކަން ހުންނަ މި އެ އެސޯސިއޭޝަންސްތަކާ އެއްކޮށް ކުރެވޭ މަޝްވަރާގަ އަޅުގަނޑުމެން ފާހަގަކުރެވެނީ ހަމަ އަޅުގަނޑުމެންގެ މި ޚިދްމަތްދޭ ތަންތާނގަ ހަމަ އެއްވެސް ޚިދްމަތެއްވެސް ފުރަތަމަ ހަމަ ނެތްކަން މި ދެންނެވީ. އެއީ މި އަޑުއިވުން މަޙްރޫމްވެފަ ހުރި ކުއްޖަކު ގޮއްސަ އެއްވެސް ތާކު ޚިދްމަތެއް ހޯދާއިރު ސައިން ލެންގުއޭޖް އިނގޭ ފަރާތެއް ނުހުރޭ. އެހެންވީމަ ހަމަ ތަކުރާރުކޮށް އަޅުގަނޑުމެންނަށް އިނގޭ އިވޭ އަޑަކީ ހަމަ ޚިދްމަތެއް އަދި ހުރިކަމަށް، އެ ޚިދްމަތެއް ދޭން ހުރިކަމަށް ވިޔަސް ވެސް އެ ހޯދުމުގެ ހުރި ހަމަ ގިނަ ގުނަ ދަތިތައް. ދެން އަޅުގަނޑުމެންނަށް އެ ކުރެވުނު މަޝްވަރާގަ ހަމައެކަނި އެކަލަ ކާޑަކަށްވުރެ ބޮޑު ކަމެއް ހަމަ މީގަ އެބަ ބޭނުންވޭ. އެހެންވީމަ މިނިސްޓްރީގެ ފަރާތުން އެއްކަމަކަށް، މިނިސްޓްރީގެ ފަރާތުން އަޅުގަނޑުމެން މިހާރު ފައްޓައިގެން އެބަ އުޅެން ސައިން ލެންގުއޭޖް ކޯހެއް. އެހެންވީމަ އެ ސައިން ލެންގުއޭޖް ކޯސްގަސް އަޅުގަނޑުމެން މިހާރު މި ބޭނުންވަނީ ހަމަ ރާއްޖޭގަ މި ހުރިހާ އެންމެން ފުރަތަމަ ހަމަ ސައިން ލެންގުއޭޖް ކޮންމެސް ވަރަކަށް އެބަ ދަސްކުރަން ޖެހޭ. އިރާދަކުރެއްވިޔާ މި އޭޕްރީލް ނިމޭއިރު އަޅުން ހަނދާންވަނީ މި 160އެއްހާ މީހުން އެ ތަމްރީންވެ ނިމޭނެ. ދެން އަޅުގަނޑުމެން މި އެ ޑެފް އެސޯސިއޭޝަނާ އެކީގަ އެބަ މަސައްކަތްތަކެއް ކުރަން. އެ ބޭފުޅުން ވެސް އެބަ ހިންގުވާ މީގެ ކޯހެއް. ދެން އަޅުގަނޑުމެން މި ދެފަރާތް މަޝްވަރާ ކޮށްގެން މިހާރު އެމްއެންޔޫއާ އެބަ އިތުރު މަޝްވަރާތަކެއް ކުރެވެމުން ގެންދޭ. އޭގަ އަޅުގަނޑުމެން މި ބޭނުންވަނީ ޔުނިވަރސިޓީސްގަ އަދި މި އިލެކްޓިވްއެއް ކަމަށް ވިޔަސް ވެސް، ކުރު ކޯހެއް ކަމެއް ނަމަވިޔަސް، ކޮންމެ މި ދާއިރާއަކުން ތައުލީމް ހާސިލް ކުރެވިޔަސް، އަދި ގާނޫނީ ގޮތުން ވިޔަސް ވެސް، ތައުލީމީ ގޮތުން ވިޔަސް ވެސް، ސައިންސްގެ ދާއިރާއިން ވިޔަސް ވެސް، ފަތުރުވެރިކަމުގެ ދާއިރާއިން ވިޔަސް، މިއިން ކޮންމެ ދާއިރާއަކުން ތައުލީމް ހާސިލް ކުރިޔަސް، އިތުރަށް ސައިން ލެންގުއޭޖް ކޮންމެ ހުރިހާ ފަރާތަކުން ވެސް ދަސްކުރުން މުހިއްމުކަން. އޭރުން އަޅުގަނޑުމެންނަށް މި އެ މައުލޫމާތު މި ބަދަލުކޮށް ވާހަކަ ދެކެން. އެހެންނޫނީ ހަމަ އެކަލަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢަކީ އެ އިންކްލޫސިވް، އެހެންނޫނީ ޝާމިލްވާ މުޖްތަމަޢަކަށް ހަމަ އެހެންނޫނީ ވިލުންތެރި މުޖްތަމަޢަކަށް ވެގެނެއް ނުދޭ އެ ބައި ނެތީމަ. އެހެން އިރާދަކުރެއްވިޔާ މި ހުރިހާ މި ބައިތައް އެއްކޮށްލައިގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން އެބަދޭ. މި އެމްއެންޔޫއިން ވަރަށް ވަރަށް އުއްމީދީ ވާހަކައެއް ވިދާޅުވި. އިރާދަކުރެއްވިއްޔާ މި އަހަރު ތެރޭގަ އެބޭފުޅުންގެ ދެވަނަ ސެމެސްޓަރ ފެއްޓޭހާ ހިސާބަށް އެބޭފުޅުންނަށް މި ލޯންޗް ކުރެއްވޭނެ. ދެން މި އަޅުގަނޑުމެންނަށް ހަޔަރ އެޑިއުކޭޝަނުން ވެސް ހަމަ އެލޮކޭޝަންސް އެކަލަ މި ކިޔެވުމުގެ އެލޮކޭޝަންސް ވެސް ހައްދަވާފަ އެބައޮތް. އޭގަސް ފާހަގަކުރެވެނީ އަދި އެލޮކޭޝަން އޮތްކަމަށް ވިޔަސް އެ ދޭތެރެއިން މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ކުރަން ޖެހޭކަން. އެ މަސައްކަތްތަކުގަ ހަމަ އަޅުގަނޑުމެން ދެމިތިބޭނަން. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ވަފާ ޕީއެސްއެމް. އިނގޭތޯ އަޅުގަނޑުގެ އެބަ ދެ ސުވާލެއްވަރު. އެންމެ ފުރަތަމަ މިނިސްޓަރ ވަރަށް ބޮޑަށް ފާހަގަކުރައްވާފަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ވާހަކަ، ދަފްތަރެއް ޤާއިމްކޮށް އަދާ ހަމަކުރުމުގެ މަސައްކަތް ކުރަމުންދާކަން މިނިސްޓަރ އެކި ފަހަރުމަތިން އެކި ތަންތަނުގަ ވިދާޅުވޭ. އަޅުގަނޑުގެ ސުވާލަކީ ކޮބައިތޯ އެ ދަފްތަރުގެ މިހާރު އެންމެ ފަހުގެ އަޕްޑޭޓަކީ؟ ދެން ހަމައެކީގަ ހާލު ބެލުން ޕްރޮގްރާމާ ގުޅުވާ އެބަ ދެ ކަންބޮޑުވުމެއް އިނގޭތޯ. މި އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ސޯޝަލް މީޑިއާއަށް ބަލާއިރު ހާއްސަކޮށް އެންޖީއޯތަކުން އެބަ މަސައްކަތް ކުރައްވަމުން ގެންދަވާ މި ރާއްޖޭގަ ވަރަށް ހާލުގަ ހުރި ހަމަ ގަބޫލު ކުރަން ހިތަށް ނުކުރެވޭ ވަރަށް ހާލުގަ އުޅޭ ރައްޔިތުން އެބަ އުޅޭ ބައެއް ރަށްރަށުގަ. އަދި ހަމައެކީގަ މާލޭގަ ވެސް. އަދި މި ފަރާތްތަކުގެ މި ގެތަކުގެ ހާލަތު ހުރި ގޮތުން އެކަން ކުރުމަށްޓަކާ އާއްމުންގެ އެހީތެރިކަމާއެކީގަ އެ މަސައްކަތް ވެސް އެބަ ކުރަމުންދޭ. ހާލު ބެލުން ޕްރޮގްރާމްގެ ތެރެއިން މިނިސްޓްރީއަށް މިފަދަ ކިހާވަރެއްގެ މައްސަލަތަކެއް ފާހަގަކުރެވި، މިކަމަށް އެދެވޭ ހައްލެއް ގެނައުމަށްޓަކާ ސަރުކާރުގެ އިދާރާތަކާ ގުޅިގެން މަސައްކަތްތަކެއް އެބަ ކުރަމުންދޭތޯ. ދެން ހަމަ އެއާއެކީގަ ނުކުޅެދުންތެރިކަން ހުންނަ މި ފަރާތްތަކާ އަދި ހަމައެކީގަ ހާލު ބެލުން ޕްރޮގްރާމްގެ ތެރެއިން ހާލަތު މިނިސްޓްރީއަށް ވަޒަން ކުރެވެން އެބަދޭތޯ ފާހަގަކުރައްވާފި. މި ބައެއް ކަންތައްތައް ފާހަގަކުރެވިގެން އާއްމު ގޮތެއްގަ ރާއްޖޭގެ ރައްޔިތުންގެ އާއްމު ހާލަތު ކިހިނެއްތޯ މީގެ ތެރެއިން ސިފަވެގެން ދިޔައީ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މި ފާހަގަކުރެއްވިހެން އަޅުގަނޑުމެންނަށް މި ޑޭޓާ އެ މައުލޫމާތުގެ ހަމަ މުހިއްމުކަމުން ވަރަށް ގިނަ ތަންތާނގަ ހަމަ އަޅުގަނޑުމެންނަށް އެބަ ދެވޭ، އެބަ އެ ވާހަކަ ދެކެވޭ، މައުލޫމާތު އެބަ ހޯދަން ޖެހޭ. އިރާދަކުރެއްވިޔާ މިހާރު އަޅުގަނޑުމެންނަށް މި ދާއިރާތަކުގެ މި 65 އަހަރު މަތީ ފަރާތްތަކާ އަދި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ މައުލޫމާތު އިރާދަކުރެއްވިޔާ މިހާރު އަޅުގަނޑުމެންގެ ހުރީ އަދާ ހަމަކޮށް އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ އެ އެބަހުރި. ދެން އެ މައުލޫމާތު ބޭނުންކޮށްގެން އެކަމަކު ރައްޔިތުންނަށް މުހިންމުވާނީ އަޅުގަނޑުމެންނަށް ދެވޭ ޚިދްމަތް. އެހެންވީމަ އެ މަސައްކަތް ވެސް ހަމަ އަޅުގަނޑުމެން އެބަ ކުރަން. ދެން މި ތި ފާހަގަކުރެއްވިހެން އަޅުގަނޑުމެންގެ ވެސް މި ހާލު ކިހިނެއް ޕްރޮގްރާމް އަދި އިމާމު ޕްރޮގްރާމް ތެރެއިން އަޅުގަނޑުމެންނަށް ވެސް ހަމަ އެންމެ މި ހިތްވަރެއް ލިބޭ ކަމަކީ ބައިވަރު ފަރާތްތަކެއް އެބަ އުޅޭ ހަމަ އެ މި ވޮލަންޓްރީ ވަރކާ ރައްޔިތުންނަށް އެހީތެރިވުމުގަ. އަޅުގަނޑުމެންނަށް މި ފަރާތްތަކާ ގުޅުން އުފެއްދުމުގެ އެންމެ ފުރަތަމައިން ހަމަ އެ މަސައްކަތް ކުރަމުން އެބަ ގެންދަން. މިސާލަކަށް މި ބައެއް އެންޖީއޯސްތަކާ މިހާރު އަޅުގަނޑުމެން އެއްބަސްވުންތަކެއް ހެދިފަ ހުންނާނެ. އެ އެއްބަސްވުމުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ހާލު ކިހިނެއް ތެރެއިން މި ފާހަގަވާ ޕްރޮގްރާމްތަކަށް އެ އެންޖީއޯސްތަކުން ތި ފާހަގަކުރެއްވިހެން އެބަ ކާއެއްޗެތިވެސް ފޯރުކޮށްދެވޭ. އަނެއް އެންޖީއޯސްތަކުން އެބަ ނުހެދި ހުންނަ ކޮޓަރިތަކާ އެހެން ނޫނިއްޔާ މި ބޯހިޔާވަހިކަމުގެ ކަންތައްތައް ވެސް އެބަ ކޮށްދެވޭ. އަޅުގަނޑު ހަމަ މި ފާހަގަކޮށްލަން ބޭނުންވަނީ މުޖްތަމަޢުގަ މިހިރަ އެންޖީއޯސްތައް ވަރަށް މުހިއްމު ދައުރެއް އެބަ އަދާކުރައްވޭ، އަދި ވަރަށް ފުރިހަމަ މަސައްކަތްތަކެއް އެބަ ކުރެއްވޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެމީހުންނާ ހަމަ ވަރަށް ގުޅިގެން އެބަ މަސައްކަތްތައް ކުރަން. އަނެއްކާ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ވެސް ހަމަ ލިބޭ. ދެން އަޅުގަނޑުމެންނަށް މި ރާއްޖޭގެ އެ ހާލަތަށް ވިސްނާއިރު، އަޅުގަނޑުމެންނަށް ފެންނަނީ ރާއްޖޭގެ އެކި ހިސާބުގަ ތަފާތު އެކި ކަންބޮޑުވުން ހުންނަތަން. އެ ދެން ވަރަށް ބޮޑަށް އެ އަތޮޅަކަށް، އެ ރަށަކަށް، އެ ރަށުގެ އެވަގުތު ހާލަކަށް ނިސްބަތްވާ ގޮތަށް ތަންތަން ތަފާތުވަނީ. މިސާލަކަށް މާލޭގަ އަޅުގަނޑުމެންނަށް މި ކުރެވުނު މަސައްކަތުގަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވެނީ ހަމަ މި ބޯހިޔާވަހިކަން ހަމަ އެއީ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް ހަމަ. މާލޭގަ އެންމެ ގާތްގަނޑަކަށް އެއްވަނައިން އަންނަހާ ހަމަ ބޮޑު ކަންބޮޑުވުމަކަށް މި އޮންނަނީ ހަމަ ބޯހިޔާވަހިކަން. އެހެންވެސް ބައެއް އަތޮޅުތަކުގަ ބައެއް ރަށްރަށުގަ ހުރި މިސާލަކަށް މަސްތުވާތަކެތީގެ މައްސަލަ އެއީ އެ ރަށުގަ ވަރަށް ކަންބޮޑުވާ ކަމެއް ގޮތަށް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިހާރު އެންޑީއޭއާ އެ ބޭފުޅުންނާ ގުޅިގެން ކުރެވޭނެ ކަމަކީ އެ ރަށަށް އެ ބޭނުންވާ ޕްރޮގްރާމްސްތަކާ އެއްޗެތި ގެންދެވޭނީ. ދެން ފާހަގަކުރެވެނީ މި ކަލަ ނިކަމެތި ކަމަކީ މި އިންޓަ ޖެނެރޭޝަނަލް ކަމެއް ދެއްތޯ؟ އެއީ މި އެމީހުންގެ މައިންބަފައިން ވެސް، ދެން އެމީހުން ވެސް، ދެން އެމީހުންގެ ކުދިން ވެސް ނިކަމެތީގެ ބޮޑު ސައިކަލްއެއް މި އޮންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ މި މުޖްތަމަޢު ތެރޭގަ އެގޮތަށް ނިކަމެތި މީހުން އުޅެން ފެށީމަ، އެހެން ނޫނީ އެކަހަލަ މީހުންނާ ދޭތެރޭގަ ކަންތައް ކުރާނީ ކިހިނެއްކަން ނޭނގޭ ކަހަލަ ކަމެއް އޮބެން އަޅުގަނޑުމެން ތެރޭގަ. މިސާލަކަށް، ވަރަށް ނިކަމެތި މީހަކު އައިސް އަޅުގަނޑަށް ފެނުނީމަ، އަޅުގަނޑަކަށް ނޭނގެ އޭނައާ ވާހަކަ ދައްކާނީ ކަމެއް، އެހެން ނޫނިޔާ އޭނަ ހުންނަ ގޮތުން ކިހިނެއް ކަމެއް އެހީތެރި ވެވޭނީ. އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މި އެމީހުންނަށް އެހީތެރިވެވޭނެ ގޮތެއް ފާހަގަވީމަ، މުޖުތަމަޢުތެރޭ ވަރަށް ގިނަ އެހީތެރިވާން ބޭނުންވާ ފަރާތްތައް. އެހެންވީމަ، މި ދެންމެކު މި ތި ފާހަގަ ކުރެއްވިހެން މި އަޅުގަނޑުމެންނަށް މިހާރު މިވެނި މީހަކަށް ބޭނުންވަނީ ކޮންމެ މަހަކު އޭނަ އެކަމުން އަރައިގަންނަންދެން ކޮންމެސް ގޮތަކަށް އޭނަގެ ކުދިންގެ ކެއުމުގެ ކަންތައް އެހެން ނޫނީ އޭނަ ކަންތައް ހަމަޖެހޭ. އެހާ ހިސާބުން އަޅުގަނޑުމެންނަށް އެ މުޖުތަމަޢުގެ ވެސް ތިބޭ ބައިވަރު މީހުން އެހީތެރިވާން ތައްޔާރަށް. އެހެންވީމަ މިހާރު މި އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މުޖުތަމަޢުގަ އެ ރަށެއްގަ ހަމަ ހުރިހާ ފަރުދުންގެ އޮބެން އެހީތެރިވާން ބޭނުންވެފަ. އެކަމް ކުޑަކުޑަކޮށް މިހާރު މި ވާގޮތަކީ އަލުން އެހީތެރި ވާނެ ގޮތްތަކެއް އަޅުގަނޑަށް މި ކައުންސިލް ފަރާތުންނާ ހުރިހާ ބޭފުޅުންނާ ފާހަގަވެގެން މިދަނީ. ދެން އަޅުގަނޑުމެން ކޮންމެ އަތޮޅަކަށް ވެސް ހުންނާނެ ހަމަ ވަކިން އެ ޑޭޓާތައް ނެގިފަ، އެ ޑޭޓާތައް އެނަލައިޒް ކުރެވިފަ، އެހީތެރިވާނެ ގޮތްތައް ފާހަގަ ކުރެވިފަ. އެހެން ކުރިއަށް އޮތްތާނގަ މިނިސްޓްރީން މި ހިންގާ ހުރިހާ ޕްރޮގްރާމްސްތަކަށް ހަމަ އެއަށް ރިއާޔަތް ކުރެވިގެން އަޅުގަނޑުމެންނަށް ހިންގޭނެ. އޭރުން އިރާދަކުރެއްވިޔާ ތަންކޮޅެއް މި މައުލޫމާތު މައްޗަށް ބިނާކޮށް ޔަގީންކޮށް އަޅުގަނޑުމެންނަށް ހަމަ ޕްރޮގްރާމްސްތައް ހިންގޭނެ. ތެންކް ޔޫ. އަޅުގަނޑު ޝައިހާން، ރާއްޖެ ޓީވީ. އަޅުގަނޑުގެ އެބަ ދެތިން ސުވާލެއް. ދެން ފުރަތަމަ ސުވާލަކީ، މިދިޔަ އަހަރުގެ މި އޮކްޓޫބަރު މަހު ތެރޭގަ އަޅުމެންނަށް ސޯޝަލް މީޑިއާއިން މި ފެނުނު ވީޑިއޯއެއް މި މިނިސްޓްރީގަ 17 އަހަރު ދުވަހު މި ހިދުމަތްކުރި މި ސޯޝަލް ސާވިސް ކޯޑިނޭޓަރު މި އައިޝަތު ސޫޒާޔަށް މި މިނިސްޓްރީން މި ވަރަށް ބޮޑަށް މި ތުހުމަތުތަކެއް ކުރި ވާހަކަ، ސިޔާސީ ގޮތުން ވަރަށް ބައިވަރު މި ސިޔާސީ ގޮތުން ވަރަށް ބޮޑަށް ޒާތީވެ ފިއްތުންތަކެއް ކުރިމަތި ކުރަމުން ދިޔަ ވާހަކަ އަޑުއިވުން. ދެން އެއާ ގުޅިގެން ސޯޝަލް މީޑިއާގަ ވަރަށް ބޮޑަށް އާއްމުވި މިނިސްޓްރީގަ މަސައްކަތް ކުރާ ބައެއް އެހެން މުވައްޒަފުންނަށް ވެސް މި އެކަހަލަ ފިއްތުންތަކެއް މި ކުރިމަތި، ސިޔާސީ ގޮތުން ނުފޫޒުތަކެއް މި ކުރިމަތި ވަމުން ދާ ކަމަށް. ދެން ސުވާލަކީ މި އެއީ ތެދެއްތޯ؟ ދެން މިނިސްޓްރީގަ މަސައްކަތް ކުރާ މުވައްޒަފުންނަށް މި ރަނގަޅު މާހައުލެއް ނުވަތަ ސިޔާސީ ގޮތުން އެއްވެސް ކަހަލަ ނުފޫޒެއްގަ ނުޖެހި މި މަސައްކަތް ކުރުމުގެ މާހައުލެއް ގާއިމްކޮށްދިނުމަށް ކިހާ މަސައްކަތެއް ކުރެވޭތޯއޭ؟ ދެން ދެވަނަ ސުވާލަކީ، މި ކުޑަކުދިންނާ ގުޅުންހުރި ވަރަށް ގިނަ މައްސަލަތަކެއް ހުށައެޅޭއިރު، މި މައުލޫމާތު ލިބޭ ކޭސް ޑިޕާޓްމަންޓުގަ މަސައްކަތް ކުރަން އެކަށީގެންވާ އަދަދަކަށް މުވައްޒަފުން ނުތިބޭ ވާހަކަ. ސުވާލަކީ، މި އެ މުވައްޒަފުންގެ އަދަދު އިތުރުކުރުމަށް ކިހާ މަސައްކަތެއް ކުރެވޭތޯ، އަދި މިވަގުތު ކިހާ އަދަދެއްގެ މުވައްޒަފުންނެއް މަސައްކަތް ކުރަމުން ދޭތޯ؟ އަޅުގަނޑު ތިންވަނަ ސުވާލަކީ، މި ފޮސްޓަރިންއަކީ ވަރަށް ކާމިޔާބު ކަމާއެކު ކުރިއަށް ގެންދެވޭ ޕްރޮގްރާމެއްކަން ފާހަގަކުރެވޭއިރު، މިހާތަނަށް އެ ޕްރޮގްރާމްގެ ދަށުން ކިހާ ކުދިންނެއް މި ފޮސްޓަ ކުރެވިފަ ވޭތޯ، އަދި މި ސަރުކާރު އައި ފަހުން ކިހާ ކުދިންނެއް ފޮސްޓަ ކުރެވިފަ ވޭތޯ؟ ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ. ތި ފާހަގަކުރެއްވިހެން އަޅުގަނޑުމެންނަށް ވެސް ހަމަ މި ސޯޝަލް މީޑިއާ ތެރޭގަ ފާހަގަކުރެވުނު ކަމެއް އެއީ، މި މިނިސްޓްރީގެ މުވައްޒިފެއްގެ އެ ތުހުމަތުތަކެއް މިނިސްޓްރީއާ ދޭތެރޭގަ ތި ފާހަގަކުރެއްވިހެން މި އަމާން މާހައުލެއް ނެތްކަހަލަ ވާހަކަ. ދެން މިނިސްޓްރީގެ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް އޭގެން އައި. އެއީ މި އަޅުގަނޑުމެން މިނިސްޓްރީއަކީ، މި ވުޒާރާއަކީ ރައްޔިތުން އެންމެ ކަންބޮޑުވާ ވަގުތު، އެހެން ނޫނިޔާމުން ރައްޔިތަކަށް އެންމެ ނިކަމެތިކަން ދިމާވާ ވަގުތު މި އަންނަން ހުރި ތަންކަމަށް ވާތީ، އެ އެހީ ހޯދަން އަންނަ ތަނަކަށް ވާތީވެ. އެހެންވީމަ، އެހީ ހޯދަން އަޅުގަނޑުމެން ކައިރިއަށް އަންނައިރު، އަޅުގަނޑުމެން މި މިނިސްޓްރީގަ މިހިރަ ކަހަލަ ދެރަ ކަންތައްތައް، މިކަހަލަ އުނި ކަންތައް ހުރި ވާހަކަ އަޑު އިވުނީމަ، އަޅުގަނޑުމެން ވެސް ވަރަށް ކަންބޮޑުވި. އެހެންވެ، އެއާ ގުޅިގެން އަޅުގަނޑުމެން ސިވިލް ސަރވިސް ކޮމިޝަންއަށް ދެންނެވިން އަޅުގަނޑުމެންނަށް ހައްދަވާ ދެއްވާށޭ، މި އިންޑިޕެންޑެންޓް ހަމަ އަޅުގަނޑުމެން ހަމަ އެގޮތަށް މި ހައްދަވާ ދެއްވާށޭ، އޮޅުންފިލުވާ ދެއްވާށޭ، މި މިނިސްޓްރީ ތެރޭގަ އެއްވެސް މުވައްޒަފަކާ ދޭތެރޭގަ. ދެން ޚާއްޞަކޮށް މި ތުހުމަތު ކުރެވިގެން އުޅޭ ކަންތަކުގަ މިނިސްޓްރީން އެއްވެސް ކަމެއް ގަވާއިދާ ޚިލާފަށް ކުރެވިފައިތޯ، އެއްވެސް ކަމެއް މި މިނިސްޓްރީގަ މި އަޅުގަނޑުމެން އުސޫލުތަކާ ހިލާފުވެފަ އޮތްތޯ، އަދި ހަމަ އެއާއެކީގަ މިނިސްޓްރީގަ އެކަމުގެ ސަބަބުން އެއްވެސް އެ މުވައްޒަފަކަށް ގެއްލުން ލިބުންތޯ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ސިވިލް ސަރވިސް މި ކޮމިޝަނުން އެކަންތައް ކޮށްދެއްވާފި، ކޮށްދެއްވާފަ އަޅުގަނޑުމެން ކައިރީގަ ވިދާޅުވެފަ އޮތީ ސިވިލް ސަރވިސްގެ ގަވާއިދާ ޚިލާފަށް އެއްވެސް ކަމެއް ކޮށްފަކާ ނެތޭ. އަޅުގަނޑުމެން އޭގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އިހުމާލް ވެވޭ ފަދަ، އަޅުގަނޑުމެންނަށް އިހުމާލް ވެވިފަކާ އެކަމުގަ އެއްވެސް ގޮތެއް ނެތޭ. އަޅުގަނޑުމެންނަށް އެކަން ކުރަން މުހިއްމު ވެގެން ދިޔައީ ހަމަ ކުރީގަ ދެންނެވިހެން އަޅުގަނޑުމެންގެ މި ރެޕިއުޓޭޝަން، މި މިނިސްޓްރީގެ ރެޕިއުޓޭޝަނަކީ އެ ރައްޔިތުން ކުރިމަތީގަ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ކަމަކަށް ވާތީވެ. އަޅުގަނޑުމެންނާ ދޭތެރޭގަ ތުހުމަތެއް އައިސިއްޔާ އެ މި ރާއްޖޭގަ މި އުފެދިފަ ހުރި ތަފާތު އެ ކަމާ ބެހޭ ދާއިރާއެއްގެ ތެރެއިން އަޅުގަނޑުމެން އެކަން އޮޅުން ފިލުވާނަން، އިރާދަކުރެއްވިއްޔާ އެކަން އޮޅުން ފިލުވާފަ ރައްޔިތުންނަށް އަޅުގަނޑުމެން އެކަންތައް ސާފު ކޮށްދޭނަން. ދެން މި ކޭސް ވަރކަރސްގެ ވާހަކަ ދެވަނަ ފަހަރަށް ތި ވިދާޅުވި، ދެވަނަ ކަމަކަށް ސުވާލަކަށް. ކޭސް ވަރކަރސްއަކީ އަޅުގަނޑުމެން ރާއްޖޭގަ މި އަޅުގަނޑުމެންގެ މިނިސްޓްރީއަކީ ވަރަށް ތައުލީމީ އަދި އެއާއެކީގަ ވަރަށް ޕްރޮފެޝަނަލް މި އެހެން ތަނެއްގަ ނުތިބޭހާ ގިނަ މުވައްޒަފުން އެ ދާއިރާއިން ސޯޝަލް ވަރކަރސްގެ ގޮތަށް ރާއްޖޭގަ އަޅުގަނޑުމެންގެ މިނިސްޓްރީގަ ތިބޭނެ. އަޅުގަނޑުމެން މިއަދު މި ދެންނެވުނު ހުރިހާ ވާހަކަތައް، މި ހުރިހާ ކާމިޔާބީގެ ވާހަކަތައް އަޅުގަނޑު އަދި ތިބޭފުޅުންނަށް ދެންނެވި ކަމަށް ވިޔަސް، މީގެ ފަހަތުގަ ހަމަ ތިބީ އަޅުގަނޑުމެން މިނިސްޓްރީގަ އެ މަސައްކަތްކުރާ ހަމަ މި ވަރަށް މި ވަރަށް ޑެޑިކޭޓެޑް އަދި އެއާއެކީގަ ހަމަ މި ތެދުވެރިކަމާއެކު ވަރަށް މަސައްކަތްކުރާ ގިނަ މުވައްޒަފުންތަކަކާ ހެދި. އޭގެ ތެރޭގަ މިހާރު އަޅުގަނޑުމެންގެ މި ކޭސް ވަރކަރސް ތެރޭގަ 40އަށްވުރެ ގިނަ ކޭސް ވަރކަރސް އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބޭނެ. ހަމަ ޕްރޮފެޝަނަލް ޓްރެއިންޑް ކޭސް ވަރކަރސް. އޭގެ އިތުރަށް މި އަޅުގަނޑުމެން މިހާރު ހަމަ އިތުރު މުވައްޒަފުން ވެސް އެބަ ހޯދަން. ކުރީގަ މި ވާހަކަ ތެރޭގަ އަޅުގަނޑު ދަންނަވާލިން މި މިހާރު އަޅުގަނޑުމެންގެ މި އާއިލީ ނަޒަރަކުން ކޭސަސްތައް ބެލެން ފެށުނު ހިސާބުން އިރާދަކުރެއްވިޔާ، އެ މުވައްޒަފުން ގެންގުޅޭ ކޭސް ނަންބަރު ވަރަށް ބޮޑަށް ދަށްވިކަން. އެއީ އަޅުގަނޑުމެންނަށް ގަބޫލުކުރެވެނީ 200އެއްހާ ކޭސަސް އެއްވެސް މީހަކު ގެންގުޅޭއިރު، އެ ބޭނުންވާ ވަރަކަށް، އެ ހައްގު މިންވަރަކަށް އެ އާއިލާތަކަކަށް އެ ފަރާތަކަށް އެހީތެރިވެ ނުވެވޭނެ ކަމަށް. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެންގެ އެ ކޭސް ވަރކަރސް މިހާރު ގެންގުޅޭ އަދަދު އަޅުގަނޑު ދެންނެވިހެން 40އާ އެހާ ހިސާބަށް ތިރިވަނީ. އަޅުގަނޑުމެން އުއްމީދަކީ އިރާދަކުރެއްވިޔާމު މި އަހަރު ތެރޭގަ މަސައްކަތްކޮށްގެން އެ 30އާ ހަމަޔަށް ގެންދިޔުން. އެހެންވީމަ 30 ކޭސް އެއްވެސް މީހަކު 30 އާއިލާއަކުން މަސައްކަތް ކުރާ ކަމަށް ވަންޏާ، އިރާދަކުރެއްވިޔާ އެ އާއިލާއަކަށް ހައްގުވާ ވަރަށް، އެހެންނޫނީ އާއިލާއަށް ބޭނުންވާ ވަރަށް މަސައްކަތް ކުރެވިގެން އަޅުގަނޑުމެންނަށް ގޮތްތަކެއް ހޯދާ ދެވިދާނެކަން. އެކަމް ތި ފާހަގަކުރެއްވިހެން ކޭސް ވަރކަރސްއަކީ ހަމަ ވަރަށް މުހިއްމު ބައެއް. ދެން މި ފޮސްޓަރިންގ އަޅުގަނޑު އޭރު ދަންނަވާލި އަދަދަކީ ޖުމްލަ އަދަދެއް. އޭގެ ތެރޭގަ ފޮސްޓަރިންނާ ރީއިންޓަގްރޭޝަނާ ހިމެނޭ ގޮތަށް އަޅުގަނޑު ހަމަ އޭގެ ވަކި މައުލޫމާތު ދަންނަވާލާނަން ފަހުން. ޝުކުރިއްޔާ. އާދެ. ތެންކް ޔޫ އިނގޭތޯ ހުރިހާ. އާދެ. ތެންކް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް. އަޅުގަނޑު އުއްމީދަކީ ހަމަ ތިބޭފުޅުންނާއެކު އިތުރަށް ގާތްކޮށް މަސައްކަތްކޮށްގެން ރައްޔިތުންނާ ހަމައަށް އަޅުގަނޑުމެންނަށް މި މައުލޫމާތުތައް ފޯރުކޮށްދިނުން. ތެންކް ޔޫ.